ยงดังก้อง ทั่วฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่ตาลเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ปี๋เก่าเปลี่ยนเวียนครบ บรรจบแล้ว ปี๋ใหม่แก้วแคล้วเคลื่อน เลื่อนมาถึง จิตผ่องใสไร้โรคโศกรำพึง สมคะนึงดังจิตนิจนิรันดร์ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง สวัสดีปี๋ใหม่ แฮปปี้นิวเยียร์ กับศรัทธาญาติโยมตังหลายตวยเนาะ แล้วก็ขอไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ จุ๊ต๋นจุ๊องค์เนาะ กู้วัดวาอารามเน่อ โดยความเคารพ ขอความเจริญในธรรม เจริญปอน เจริญชัย สวัสดีปี๋ใหม่กับศรัทธาญาติโยมตวยเน่อ ป้อออกแม่ออก ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ปี้น้องบ้านเฮากู้หอหลังคาเฮือนเนาะ ต๋อนนี้ก็มาสุบจับกับเวลาแล้วก็รายก๋านตุ๊ลุงปอดีปอดี ตุ๊ลุงก็เหมือนกับป้อออกศรัทธาเนี่ยนะ ฟังรายก๋านครูบาอาจ๋ารย์ไปก็หลับหยิบหลับหยอบไปพ่องเลยน่ะ ฟังตวยหลับตวยไป อันนี้ตื่นมาก็ฟังแถม อากะตุ๊ลุงโลเนาะ เอาทุกอิริยาบถสี่นอนฟัง แล้วก็มาเถิงบ่ายโมงป๋าย บ่ายโมงตี 1 ป๋าย ตุ๊ลุงก็ลุกออกมาเป๋นตางก๋านเลยนะ ล้างหน้าล้างต๋า แล้วก็เข้ามาสู่ พอนอนจูเก๊าก้างตวย โอ้ ฟังก็แน่นหนาเหมือนกั๋นเน่อ ตึงสองฝั่งปิ๊งนั่นนะ เปิ้นแผดสีหนาดกั๋นเนี่ย ตึงตังตึงตังเหมือนกั๋นเน่อ เออ ก็มีอยู่เนาะ แต่เดี๋ยวนี้ก็ยังมีปะป้ายอยู่ เปิ้นต้อนฮับขวัญวันปี๋ใหม่ ปี๋โงทองมาแล้วเน่อ อ้าว วันนี้ก็จะได้ไหว้พระหื้อเกินเน่อ ศรัทธาญาติโยม ตุ๊ลุงมีเวลาตึก 4 โมงเกิ่งเน่อวันนี้นะ ถ้า 4 โมงเกิ่งแล้วตุ๊ลุงก็จะต่อสัญญาณไปตี้วัดทรายมูล เมตตาบารมีธรรมหลวงป้อต้านพระครูสังวรศิลาภิรักษ์ เปิ้นก็จะได้เข้ารายก๋านปั๋นโจกอวยใจ๋ แต่ตุ๊ลุงก็บ่ไปไหนเตอ เถิง 5 โมงก็จะเต็ดสัญญาณ ไปตี้วัดปากตางเจริญแถมกำนึ่ง ต้าน ผอ. เฮาก็จะเข้ารายก๋านปู๊นแถม 1 ชั่วโมง โอ้ย ปิ๊นโสง ปิ๊นโสงได้ศรัทธาได้ จับคนนึ่งก็มาตุ๊นนึ่ง จับตุ๊นนึ่งก็มาตุ๊นนึ่ง ไปมีตี้ไหนสถานีเฮา จะมาราธอนอย่างเงี้ยเนาะ ครูบาอาจ๋ารย์เปิ้นก็จิตอาสาแต๊ๆ ศรัทธา จิตอาสาแต๊ๆ กองทุนเน่อศรัทธาเน่อ กองทุนวิทยุ สสว ส่วนรวมเน่อนี่นะ อันนี้บ่ใจ้เป๋นของตุ๊นใผตุ๊นใดตุ๊นนึ่งนะ ส่วนรวมนะ เริ่มตั้งแต่วันนี้เป๋นต้นไป ใผจะบริจาคไฮ่ฮอมติดปู๋จา บริจาคกัณฑ์เตศน์ จดมาตี้เบอร์ อันนี้บ่ใจ้เบอร์นะ นี่หมายเลขตุ๊ลุงก็จดเอาตี้อาจ๋ารย์พระครู ผอ.เฮา 471-227-4927 บุญจะบอกทำกำนะ อันนี้หมายเลขบัญชีนะ หมายเลขบัญชีของธนาคาร เอาละเนาะ ศรัทธาเดียวกั๋นเน่อ ตุ๊ลุงจะไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริมงคล วันนี้วันใหม่ เดือนใหม่ ปี๋ใหม่ตวยเนาะ วันนี้วันศุกร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย พูกตุ๊ลุงก็จะมาอยู่ พูกตะไหว้พระรับศีลนะกะ ต๋ามปกติเวลาตุ๊ลุงกิจกรรม เอาไหว้พระเน่อ อ้าว หลวงโอนเขาก็ดี หลวงบางเขา แม่บุญพินเขา ตึงหลวงตึงหลาย เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล วันนี้ตุ๊ลุงจะเตศน์ธรรมหื้อหน่อยนึ่ง สาลากาลีวิจสูตร สืบจะต๋าตวยเอ้ยนะเนาะ แล้วจะต่อสัญญาณไปตี้พระอาจ๋ารย์เอาหลักเปิ้นมาอื้อเสียง มาปั๋นโจกอวยใจ๋ตวยนี่ พระอาจ๋ารย์เน้นหลักเขานี่นะ จะได้ปัดเคราะห์ร้อนนามต่างๆ เนี่ยกะนะ ปู๊นใต้รายก๋านมาก่อนเนาะ มีเวลาปะเลอะ จะเปิดสายตั้งแต่ตี 4 ไปกึ่งชั่วโมงอะ ตึก 4 โมงกึ่งก็จะต่อสัญญาณไปตี้วัดทรายมูล ต๋ำบลแม่ก๊า อำเภอสันป่าตอง เมตตาบารมีธรรมหลวงป้อพระครูสุด พระครู อาจ๋ารย์พระครูสังวรศิลาภิรักษ์ก็จะได้เข้ารายก๋านปั๋นโจกอวยใจ๋กั๋นต่อไป เอาไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปาราจิตปัลลังเก สีเส ปฐวิปุคคเล อภิเสเก สัพพพุทธานัง อากัปปะโต ปโมทติ สุนักขัตตัง สุมังคะลัง สุปภาตัง สุหุตติตัง สุขโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิเต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาเนาะ ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห สวดมนต์ไป ปันศีลปันปอนไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้มาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณร อยู่กับวัดกะวาเนาะ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ปี้เน้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ งอกงามไพบูลย์ในพระพุทธศาสนา อยู่ก้ำจูปู๋จาสืบทอดศาสนาขององค์สรีสัพพัญญูพระพุทธเจ้า ไปเสี้ยงจิรติกาลยาวนานเน้อ ไหว้สานะครับเน้อ แล้วก็สวัสดีปี๋ใหม่ตำกำนึ่งศรัทธาญาติโยมเนาะ Happy New Year เน้อ แป๋ว่าสัง ตุ๊ลุงก็บ่ฮู้นะ วันนี้เป๋นวันแรกศักราช เปิดเริ่มศักราชใหม่เน้อศรัทธา แต่ว่าได้ยินครูบาอาจ๋ารย์เปิ้นว่า เดี๋ยวนี้เฮาได้ขี่รถป้ายแดงไหนนะ ป้ายแดงเบอร์หยังเนี่ย ทะเบียนเปิ้นก็คือ 2564 ว่ะ ดู โอ้ เลขงามแต๊ อันตี้เปิ้นมาส่งเฮาในตึกเส้นชัยนี่เปิ้นถอยไปแล้วนะ เบอร์หยัง 2563 เออ เป๋นว่าเฮาขี่รถป้ายแดงเน้อ รถหรือว่าเรือแห่งชีวิตขี่โลมกั๋นไปนะ รัตนนาวา ศรัทธาญาติโยม เฮาจะไปตวยกั๋นเถิงเส้นชัยปี๋หน้าแถมเอี้ยกะ เนาะ ตลอดระยะเวลาตี้เฮาขี่รถเนี่ย หรือว่าลงเรือลงรถลำเดียวกั๋นแล้ว ส่งความปรารถนาดีต่อกั๋นเน้อ ศรัทธา วันนี้เป๋นศักราชใหม่นะ 1 มกรานะ 2563 แน่ พ่องก็หูตังเลยเนาะ 64 ก็ตุ๊ลุงเนี่ย ว่าหล่อผ่อมได้ ตุ๊ตั๋วนี้ถ้าได้เป๋นอัลไซเมอร์ ขอเอิ้นเอ่ยไปตางสถานีตี้เปิ้นมีบุญต่อหู โสตประสาทหูเฮาเกินเน้อ สสร สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่เน้อ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ อาจ๋ารย์พระครูก็ลิงก์สัญญาณนำเอาเสียงนี่ออกหื้อศรัทธาได้ยินกั๋นแล้ว ขอบคุณนะครับเน้อ วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมี หลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเน้อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน้อ ตุ๊ปี้จ๋ำเริญ โชติธัมโม ลิงก์สัญญาณไปปิ๊นตี้เรียบร้อย กราบขอบคุณนะครับเน้อ แล้วก็สถานีของบ้านทุ่งเรดิโอ ป้อดมนี่ก็ 89.50 เปิ้นจะเปิดฮับสัญญาณ 5 โมงเถิง 7 โมงปู้นเน่อ แล้วก็บ้านมนต์เสียงธรรมตวยนะ เมืองปุ้นแม่แจ่มนะ 106.25 แม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์นะ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่งเนาะ แล้วก็ขอบคุณตังต้านพระครู ต้านพระปลัดอุทัยตวยเน่อ สองอุทัยตี้เปิ้นเป๋นพระเจ้าหน้าตี้ ได้ลิงก์สัญญาณไปตังปี้น้องแม่แจ่มได้ยินกั๋นแล้วเน่อ ขอบคุณตังปี้น้องแม่แจ่มตวยเนาะ สวัสดีปี๋ใหม่ตวยเน่อ 103.50 นะฮะ แดนดินถิ่นล้านนา นะ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ นี่ 103.50 บ้านแดนดินถิ่นล้านนา ฮับสัญญาณตั้งแต่ตี 3 ไปจ๋นเถิง 8 โมงปู้นนะ 7 โมงนะ ศรัทธา คลื่น 101.75 เมกะเฮิรตซ์ จากน่านฟ้าเรดิโอเน่อ คุณลุงนิรันดร์ ปันดอนตอง เจ้าของสถานี เปิ้นก็เปิดฮับสัญญาณตั้งแต่ตี 4 กั๋นเด้ เปิ้นก็เปิดฮับละ ตี 4 ไปเถิง 8 โมงปู้นนะนี่นะ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง โดยต้านพระครูวาปี วรมณิต เจ้าอาวาส และก็ต้านชวลิต ชยวังโส พระเจ้าหน้าตี้เฮาเนาะ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย โอ้ ขอบคุณเน่อ สายบุญนะ สายบุญสถานีวิทยุ กั๋นมีเปิ้นเฮาก็บ่ได้ยินนะ ศรัทธาญาติโยม ตุ๊เจ้าจะอู้ดีปานใดก็ต๋ามเต๊อะ ถ้ามันมีตี้ออกนี่ ก็อู้ตึกในห้องตุ๊ลุงเนี่ยนี่ กั๋นมันมีอะนะ มาปะกั๋นวันแรกเน่อ ศรัทธา วันใหม่ เดือนใหม่ ปี๋ใหม่เน่อ ศรัทธา วันนี้นะ ขอสิ่งใหม่ๆ เข้าสู่จีวิตเน่อ สิ่งตี้ดีๆ เป๋นมังคละ เป๋นมงคล เอ๊ะ ตุ๊เปิ้นยังมาแป๋งอะ วันเดือนปี๋เนี่ย ก็หาแป๋งก้า อันเฮาไปฮู้วันเดือนปี๋ เปิ้นไปเป๋น พ.ศ. อะ อันเฮาไปฮู้ว่าอายุเฮาได้กี่ปี๋ กี่ปี๋อะ อีโล แล้วก็เปิ้นแป๋งหอ แป๋งเฮือน แป๋งวัด แป๋งวา เปิ้นเขียน พ.ศ. ติดหั้นดู ปี๋ พ.ศ. 2400 เนี่ยก็ว่าไป เปิ้นมีเด้อ โห อันนี้นี่ ศาลานี่ ต๋อนเมื่อเฮาเกิดอะดูเนี่ย มันฮู้โล ศรัทธาเนาะ ปี๋นั้น ปี๋นั้นเนี่ย แล้วเฮาอายุตะฮือ เฮาก็ผ่อปี๋นั้น ปี๋เฮาเกิด ปี๋หยังเนี่ย ไล่ไปต๋ามนั้นน่ะเนาะ ศรัทธาญาติโยมตังหลาย อันเนี้ย วันเดือนปี๋เปิ้นเปลี่ยนกั๋น จิตใจ๋เฮาก็เปลี่ยนเหมือนกั๋นได้นะ ศรัทธา นะ เปลี่ยนอย่างใด โอ้ ตึงมื้อตึงวันปี๋ตี้ผ่านมานะ ปุโตเมาหัวล้านน้ำ เฮาย่างอี้ก็ได้ดูเนาะ กั๋นว่าปี๋ใหม่แล้วก็อย่างเก่าก็ไปหนีกั๋นน่ะ ก็ตะวันแก่นเดียวกั๋นเนี่ย ตวย เฮ้ย เฮาย่างบ่ได้ดู มา มันเกยดีดะ ก็แล้วแต่ใผแต่มันน่ะเนาะ แล้วแต่ ฉะนั้นวันนี้เป๋นมังคละ เป๋นโอกาสอันดี เป๋นมงคลเน่อ ศรัทธาญาติโยม ตุ๊ลุงก็เลยกำเอาธรรมมาเตสน์เน่อ ศรัทธานะ เป๋นธรรมมันนี่เน่อ ศรัทธาเน่อ เดี๋ยวก่อนเน่อ อันนี้เนี่ย น้องเบลมีหยังจ๊ะ เหรอ เจริญปอน คลื่นน่านฟ้าออกแล้วเหรอครับ อ๋อ ออกแล้วก่ะ ออกแล้วครับ อ๋อ น้องเบลนะครับ โอ้ ขอบคุณเน่อ กูเตอเปิ้นนั้น กูเตอเปิ้นตี 4 โดน เดี๋ยวนี้เปิ้นออกเจ๊าก็ดีละเนาะ ขอบคุณเน่อ น่านฟ้าเรดิโอ ป้อเล้ง ลุงนิรันดร์ ปันดอนตอง ตุ๊ลุงกำเอาธรรมมา เดี๋ยววันนี้จะสืบจะต๋านะโยมนะ สืบจะต๋าแล้วก็จะเตสน์ธรรมหื้อหน่อยนึ่ง ปัดเคราะห์รอนามดำบึด อาจ๋ารย์เอาหลักเปิ้นจะปัดเคราะห์ฮ้องขวัญน่ะ ก็เดี๋ยวตุ๊ลุงจะเตสน์ธรรม จะว่าเตสน์มื่นน่ะ เตสน์แล้วก็จะสืบจะต๋า แล้วก็มาอู้มาจ๋ากั๋นไป กะเวลานี้ย่นหย่อมาชั่วโมงกึ่งเน่อ ตึก 4 โมงกึ่งนะ เดี๋ยวก็จะได้ต่อสัญญาณไปปู๊น อู้นักบ่ได้เนาะ อ่ะ จะว่าธรรมกั๋นนะลุงเน่อ เนี่ย ธรรมสาราการิวิจจสูตร แล้วก็ลดสูตรสืบจะต๋าตวยอะกะนะ แล้วก็จะมาอู้มาจ๋ากั๋นทำกำ เวลานักอยู่ศรัทธาเนาะ วันพูกก็ยังมีทำวันนึ่งอยู่ วันเสาร์อะนะ อ้าว จะสืบจะต๋ากั๋นเน่อลุงเน่อ หลับไปฟังไป แล้วก็จะสืบจะต๋า ขอหื้อแม่หลวงเขาอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย อยู่กับลูกกับหลาน กับลูกกับเต้า ปิ้นลมโพธิ์ลมไทรหื้อกับลูกกับหลานไปหึงเมินนานเน่อ อย่าเจ็บอย่าจนเน่อ นะ แดงแสงเฮอกิ๋นข้าวลำ สุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เอา ไหว้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอตัง สุตัง ทิพพะมันตัง ภะคะวา วิหะระติ กิจจากุตัง ปัปปะตัง อะทิระตัง ราชะกะหะ อะเหสิ สาธะโว ดูราสัปปุริสะตังหลาย สัตถา อันว่าสัพพัญญูพระพุทธเจ้าอยู่สถิตสำราญ ในดอยกิจจากุฏอันมีตี้จิ่มไกลเมืองราชนคร ตี้นั้นก็เตสนายังสารังกาลิวิจสูตรอันนี้แก่มหาอานันทะเถรเจ้า อันทรงพยาธิครบถ้วนสองตี้ว่า ดูราอานันทะ สัพพะวะหาพยาธิโรคาบ่ได้นั้นก็ยังมีแก่ต้านอันจะลือ สัพพะวะอันหาตุ๊กขเวทนาบ่ได้นั้นก็ยังมีแก่ต้านอันจะลือ ฮู้ว่าพยาธิโรคาตังหลายฝูงนั้นก็ยังบ่หยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ โน อะติกามันติ ฮู้ว่าพยาธิโรคา อันเป๋นตุ๊กขเวทนานั้นก็ยังบ่หยุดหย่อนบ่ผ่อนลงเสียแก่ต้านอันจะลือ ฮู้ว่าพยาธิโรคาแห่งต้านหากหยุดหย่อนแล้ว ผ่อนลงเสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวสันนี้แล้ว อะถะ ในกาละยามนั้น มหาอานันทะเถรเจ้าจึงขาบไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อาปาทา อันว่าพยาธิอันเดือดเนื้อร้อนใจ๋ เป๋นตุ๊กขเวทนาลำบากมากนักนั้นก็บ่ถอยบ่แควนแก่ข้าแล โส อาปาโท อันว่าพยาธิอันนั้นก็บ่หยุดหย่อนบ่ผ่อนลงเสียแก่ข้าแล กิริยาอาก๋านอันว่าบ่จักหยุดหย่อนผ่อนลงเสียแห่งพยาธิอันนั้นก็บ่ปรากฏหันมาสักหน่อยแลว่าอั้นละ มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมังธัมมเตสะ อิมังสาลกาลิวิจจสุตตัง พระพุทธเจ้ากล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวงอันว่าต้านจุ่งเฮียนเอา ต้านจุ่งสนำจ๋ำจื้อไว้ยังสาลกาลิวิจจสูตรอันนี้หื้อมั่นเต๊อะ ตวงอันว่าต้านจุ่งสวาธยายยังสาลกาลิวิจจสูตรอันนี้ไป อย่าได้ขาดสักวันเต๊อะ หิ ด้วยมีแต๊แล อานันทะโย โว ตวงอันว่าต้านจุ่งเฮียนเอายังสาลกาลิวิจจสูตรอันนี้หื้อเป๋นกุณแก่ต้านเต๊อะแล ในเมื่อต้านได้จ๋ำไว้หื้อมั่นคงดังอั้น ต้านก็จักได้เป๋นปัญโญจนะแก่มากนักแล กันว่าต้านสังวาสสาธยายยังสาลาการิวิจจสูตรอันนี้ไปใจ๋ๆ ก็จักได้ป๊นจากยังพยาธิโรคา และพยาอันสะดุ้งตกใจ๋กั๋วปวดปอหนักหวบปองสยองเส้นนั้นจะแล ดูราอานันทะ โย โก ปุคคะโล อันว่าปุคคละผู้ใดแลได้น้อมใจ๋เข้าไปต๋ามธรรมเตสนาอันนี้โดยสัจจะคารวะครบยำ ปอน้ำต๋าตก ขุทกะปีติมีเส้น ขนลุกตุกเส้น และน้อมใจ๋ไปติดต่อเซิ่งธรรมเตสนาแห่งกูพระตถาคตะอันนี้ ในเมื่อกาละเตสนาธรรมก็ดี ก็บ่มีใจ๋สะต้านย้านกั๋วแน่ แต่ต้ามกลางหมู่สมณพราหมณ์เจ้าตังหลายก็มีแล เต๊าพญาตังหลายองอาจด้วยวิสาลทะอันแรงมากนัก ก็ด้วยเตจาสาลาการิวิจจสูตรอันนี้ แห่งกูพระตถาคตะหากฮักษายังปุคคละผู้นั้นตุ๊กเมื่อแล ดูราอานันทะ แม้นว่าผู้ใดก็ดีได้ตั้งเครื่องปู๋จา มีต้นว่ามีข้าวเปือกข้าวสารปาตีตน้ำมัน ข้าวตอกดอกไม้คันธะของหอม ต้นกล้วยต้นอ้อย จ้อน้อยตุงใจ๋เบี้ยหมาก วัตถุตังหลายตั้งไว้สมมุติฐาน หื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์เอาเสียยัง สาลาการิวิจจสูตรอันนี้ไปเตสนาธรรม หรือว่าไปสืบจะต๋าสังคหะ บาสืบจะต๋าบ้าน จะต๋าเฮือน จะต๋าเมือง จะต๋าเงินคำไร่นาคำมาเขต จะต๋าถงเป๋งถงควาน แล้วก็สืบจะต๋ายังปุคคละญิงจาย สืบจะต๋าเวียงและอาราม วัดวาอารามตังหลายตัง 3 ปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมือง เฮือนและเวียงใหม่ และปุคคละตังหลายก็จักได้วุฒิจ๋ำเริญรุ่งเรืองมาโดยรสธรรมกำสอนแห่งกูพระตถาคตะ บ่อย่าจะแลนา สาลาการิวิจจสูตตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมสาลาการิวิจจสูตร อันมาเป๋นธรรมสืบจะต๋า ก็บังคมสมเร็จเสด็จ เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธา ต่อไปจะสืบจะต๋ากั๋นเน่อ สืบเดี่ยวนะ ศรัทธาญาติโยมตังหลายเน่อ สืบเดี่ยว ขอหื้อศรัทธาป้อออกตังหลาย ตั้งอกตั้งใจ๋ แล้วก็ทำจิตใจ๋ยิ้มแย้มแจ่มใสวันนี้นะ วันนี้วันปี๋ใหม่เน่อ ยิ้มแย้มแจ่มใส จะไปหื้อจิตใจ๋ขุ่นข้องหมองมัวเน่อ จิตใจ๋หื้อเบิกบาน ร่าเริงแจ่มใส อุโมจวันปิยวาจา ยิ้มแย้มแจ่มใสเน่อ วันนี้วันใหม่นะ จิตใจ๋ใหม่แล้วเน่อโลงเน่อ เอาสืบจะต๋ากั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เมตตัญจะ สัพพะโลกัสสะมิง มานะสัมภะวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ สัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสินโน วา สะยาโน วา ยาวะทัสสะ วิงคะตะมิโต เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อนุปะกัมมะ สีละวะทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ กิตัง นะหิ จาตุกะปะสะยัง ปุณณะเรติติ กะระณียะ เมตตาสุตตัง จะได้สูตรมนต์ เอาตี้มันได้ เอาม่อนๆ มันนะโลงเนาะ เอาม่อนๆ มันนะ เพราะว่าสูตรเดี่ยวโดยสะเติมมันจะอันฮับไหวกั๋นเนาะ เออ เสียงบ่ค่อยดีคือว่าเนี่ย แต่ใจ๋ดีนะโลงเนาะ ใจ๋ดี อ้าว สืบจะต๋าก่อน ยันตุนนิมิตตัง อวมังคลัง จะโย จะมะนะโภ สะกุณาสะสะโต ปะปะกะโห ตุสุปินัง อาคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคลัง จะโย จะมะนะโภ สะกุณาสะสะโต ปะปะกะโห ตุสุปินัง อาคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคลัง จะโย จะมะนะโภ สะกุณาสะสะโต ปะปะกะโห ตุสุปินัง อาคันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหากรุณิโกนาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัมปะปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจวาเจนะ โหนตุเต จะยะมังคะลัง จะยันโต โพธิยา มูเล สักกายานัง นันทิวัตตะโน เอวังตวัง วิจโย โหหิ จะยะสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัตถวิโปกขะเร อภิเสเก สัพพะพุทธานัง อาคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะปะตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ อาทิ อุณาสวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตัตถายะ ตวัง ตวัง กัณหาหิ เตวะเต ปะริวาเจ ราชะทันเต อมนุสเสหิ ปาวะเก พยาเข นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพะสัมมา มะระณะมุตโต ทะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตตา สุทัสสีลัง สะมะตะยัง ธัมมัง สุจาริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตตา ลิขิตัง จินติตัง ปูจัง ธารานัง วาจานัง กาลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัฏฏะติ อินทะจาตา เตวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสิจาตา มหาอิสิจาตา มุนีจาตา มหามุนีจาตา จักกะวาลีจาตา มหาจักกะวาตีจาตา พุทธะจาตา ปัจเจกพุทธะจาตา อะระหันตะจาตา สัพพะสิทธิวิจาตารานังจาตา สัพพะโลกาจาริยานังจาตา สัพพะโลกาธิปติยานังจาตา เอเตนะ สัจจวาเจนะ ตุยหัง สุวัตติ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ ไสยัตถิ ราหุรุ หุรุ สวาหายะ อายุวัฏฏะโก ธนวัฏฏะโก สิริวัฏฏะโก ยสวัฏฏะโก พลวัฏฏะโก วัณณวัฏฏะโก สุขวัฏฏะโก โหตุ สัพพะตา ทุกขโรคะพยา เวราโสกา สัตตุ จุปัฏฐวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธนัง ลาภัง โสติง ภะกายัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สัตตะวาสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย อันนี้สืบจะต๋าฉบับก้อมนะ ศรัทธา แต่เอาม่อนมาตังหมดนะ ปวดโต๊ะหิมหลอดเหมือนกั๋นเน่อ มันจะได้ผ่อหนังสือตุ๊ลุง อันว่าคนเดียวจำเตว่าจ้าก็มันจะได้นะ กั๋นว่าจ้าก็ลุงอะ มันต้องว่าโวยอะ ศรัทธาเนาะ ตางนี้ไป ไปหน้าก็ขอหื้อศรัทธาญาติโยมตังหลายอยู่ดีมีสุขเน่อ ก็เดี๋ยวจะมัดมือกั๋นเน่อ หลวงเอามือมา เอามือมา เดี๋ยวจะมัดมือกั๋น ปุทโธ มังคะละ สัมปุทโธ สัมปุทโธ ติปะตุตตะโม พุทธมังคะละ มะกะมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละ สัมปุทโธ กัมภีโร ตุตตะโส อนุง ธัมมะมังคะละ มะกะมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละ สัมปุทโธ ทักขิณาโย อนุตตะโร สังฆะมังคะละ มะกะมะ สัพพะโรคา ปะมุญจะเร สาธุ ฟ้า อยู่ดีมีสุขเน่อหลวงเน่อ เนาะ บ่ได้สักบาท แม่หลวงก็บ่เสี้ยงสักบาทเนาะ มันสบายอะ เอี้ย โอ้ แว่นต๋าขาหักไปแล้ว ไปง้างเก๋ไปเนี่ย โอ้ แว่นต๋าขาหักไปนี่ หลวงเอ๋ย มันมีหลายอันไว้ เดือดร้อนอย่างเนี่ย อัน 60 บาทได้นี่ โอ้ อันนั้นมันถี่หน่อย บทเบอร์ 300 อะ ตุ๊ลุงเอาใส่อะ สืบจะต๋าอ่านธรรมเจ้าเนี่ย อ่ะ วันนี้ก็มาสืบจะต๋าหื้อปอออกศรัทธาอยู่ดีมีสุขเหมือนกั๋นหมด ผู้ก็ยังมาปะกั๋นอยู่เนาะ ขอส่งความปรารถนาดีไปหื้อศรัทธาเฮาตังหลายเน่อ กู้โหละแหงอะ กู้สะแลบแงบแงเนาะ ตึงเจ้าสมณะศรัทธาครูบาอาจ๋ารย์ ตึงพระภิกษุสามเณร ตึงศรัทธาตังหลายนะ ต๋อนนี้วันไปหน้าก็ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ เดี๋ยวจะปันปอนนำกั๋นเกิน เนื่องในโอกาสส่งต๊ายปี๋เก่า ปี๋ 2563 ต้อนฮับปี๋ใหม่ ปี๋ 2564 ขอสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ ได้โปรดอำนวยพรหื้อต้านตังหลายพร้อมครอบครัว ได้มีโจคดีปี๋ใหม่ มีความสุข ความเจริญ แล้วก็สมหวังในสิ่งตี้พึงปรารถนา ปี๋ใหม่นี้ก็ขอหื้อบุญฮักษาเตวดาคุ้มครองเน่อหลวงเน่อ ขอหื้อพระรัตนตรัยปกป้องคุ้มครองต้าน พร้อมครอบครัว จุ่งมีแต่สิ่งดีๆ เข้ามาในจีวิตเน่อ สุขภาพร่างก๋ายก็ขอหื้อสมบูรณ์แข็งแรง โรคภัยไข้เจ็บก็ขออย่าได้มาแผ่วพานเน่อ ขอหื้อต้านและก็ครอบครัว มีแต่ความร่มเย็นเป๋นสุข ร่ำรวยเงินทองนะ ทรัพย์สินก็ขอหื้อสูงโดยบารมี ขอหื้อเฮงเฮงเฮงนะ ปอนใดล้ำ ปอนใดเลิศ ปอนใดอันประเสริฐ จุ่งบังเกิดหื้อแก่ต้านพร้อมครอบครัวตลอดปี๋ และตลอดไป 64 ตลอดไปเทอญ Happy New Year นี่ อายุ วัณโณ สุขัง พลัง นะหลวงเน่อ สาธุ สาธุ จากจิตจากใจ๋ของตุ๊ลุงยองนะ อ้าว ส่งความปรารถนาดีหื้อกั๋นและกั๋นไป กำเดียวก็จะต่อสัญญาณไปตี้พระอาจ๋ารย์เอาหลักปัญโญนันท์ จะได้มาปั๋นโจคโอใจ๋ ปั๋นเคราะห์ปัดเคราะห์เลาะนามตังหลายตวยเนาะ มันสบายอะ ศรัทธาญาติโยม ตุ๊ลุงจะนิมนต์เปิ้นมานอนนี่เน่อ ก็ขึ้นว่าเป๋นก๋านลำบาก แต้มแลงบึดนี่เปิ้นจะมาอยู่เนาะ วันนี้เปิ้นจะหื้อมาเข้ารายก๋านนะ หื้อกับศรัทธาญาติโยมได้อันฮับฟังกั๋นนะ เพราะนั้นก็วันนี้กิ๋นข้าวน้ำข้าวงายแล้ว ตุ๊ลุงก็ได้นึ่งข้าววันนี้นะ ก็จะลองเสี่ยงผ่อนะ จะลองเสี่ยง เพราะวันนี้ขึ้นเป๋นศักราชใหม่ บอกหื้อหลวงพ่อแล้วนี่ เฮามันแจข้าวหน้อยนะ อันผู้ก็ลองวัดดวงใส่กั๋นแล้ว เปิ้นจะมาทำบุญอยู่ก้าอะนะ ตี้แรกว่าจะต๋ามเขย แล้วก็ลองผ่อเกิน เปิ้นจะมา โอ้ มาอุ่นใจ๋น้ำห้อยหน้าตุ๊ลุง ก็ลองผ่อเกินนะ โอ้ วันศีลวันนานี่ลุ่นศาลาเกินนี่ สี่ปิ๊กนั่นนะ เหลืออยู่พ่องก้า ขึ้นมาในศาลาเน่อ ตุ๊ลุงก็จะเทาะข้าวอีกสักหน้อย แล้วก็จะไปวัดห้วยห่า เปิ้นจะหล่อพระเจ้าหลวงวันนี้นะ พระเจ้าตันใจ๋จกอำนวยใจ๋ ของตุ๊ปี้ป๊อปปี้เขา แม่บัวลองเขา ครูโก๋เขาเนี่ยนะ ไอ้ละเขาเนี่ย อ๊อดคาราไมล์ เปิ้นปากั๋นไปเน่อ ใส่แมสเฮ ใส่หน้ากากเฮนะ แล้วก็เอาน้ำคุไปคูณอันคูณอันเนาะ รถ รถแม็กอะ เออ รถมิกอะเนาะ เปิ้นจะมาเทปูนก็รอนะ โอ้ย พระเจ้าหลวง เปิ้นจะน้อยๆ แล้วหลวง เปิ้นส่งเฟซส่งไลน์มาหื้อผ่อนะ ตุ๊ปี้ป๊อปปี้กั๋นนะ วัดห้วยห่านี่ตุ๊ลุงลำได้ไปจ้วยงานสักเตื้อเนาะ วัดตุงมานก้า ห้วยแท่งก้า มันนี่เกยไปอะ เออ แต่ว่าวัด ตุ๊ลุงฮู้จักตะเมื่อพระครูรัตนสารสุนทรว่าดู เจ้าคณะอำเภอปู้นกั๋นนะ เมื่อก่อนน่ะ หลิ้นวอด้วยกั๋นเนาะ ว.2 ว.8 เปิ้นได้ละสังขารไปเนาะ ต๋อนนี้ก็พระอาจ๋ารย์อนุรักษ์ ถ้าพร้อมแล้วก็โทรมาตี้เบอร์ 089 955 6506 สมควรเวลาเหมาะสมเนาะ เปิ้นจะได้ปั๋นโจกอวยใจ๋ แต่ว่าเฮายังเปิดสายเตื้อนาหลวงนะ จะสนทนากับพระอาจ๋ารย์อนุรักษ์อะ หรือว่าหลับไปแล้วหมู่นี้ เจ้าได้ยินเปิ้นโทรมาหาอาจ๋ารย์วรรณชัยอยู่นะ โอ้ ขอบคุณตังท่านพระครูอภิวัฒนวิกรมเนาะ จิตอาสาแต๊ๆ เปิ้นก่ำลังได้หลับเดี๋ยวเนี่ย ต๋อนตุ๊ลุงเข้ารายก๋านเนี่ยดู เป๋นเปิ้นหลับ 2 จั่วโมง ก็เดี๋ยว 5 โมงเปิ้นจะเข้ารายก๋านแถมแล้วหลวงเนาะ 5 โมงเปิ้นจะเข้ารายก๋านแถมแล้ว ในเมื่อว่าพระอาจ๋ารย์อนุรักษ์พร้อม แต่ตุ๊ลุงจะเอานี่มาว่ามันก่อนนะ เกมไว้พร้อมหมดอะนะ ทำก๋านบ้านไว้จัดดีเหมือนกั๋นเนาะ ทำต้อมเต้นก็ผู้ก็จะว่าแถม เอาเก่านิสัยก่อนเนาะ ศรัทธาญาติโยมตังหลาย นะ เฮาวันนี้ปี๋ใหม่ก็ขอปั๋นโจกอวยใจ๋ ปั๋นของดีเจ็ดอย่างเนาะ ศรัทธา ปั๋นของดีเจ็ดอย่าง มีหยังพ่องทำหื้อจีวิตเฮาดีขึ้นนะ มีหยังพ่องปั๋นของดีเจ็ดอย่าง นึ่ง จิตใจ๋ดี นี่ จิตใจ๋เฮาดีแล้วมันตึงดีตลอด ศรัทธา ใจ๋ดี ก๋ายดีเนี่ย อารมณ์ดี และจิตใจ๋ดี นึ่งเนาะ สอง ความกึ๊ดดี สาม อู้ดี หรือว่าพูดดี สี่ ทำดี ห้า อารมณ์ดี หก คบคนดี เจ็ด แบ่งปันดีเนี่ย เจ็ดอย่างเนี่ยนะ ศรัทธา ปี๋ใหม่นี่นะ ปี๋ใหม่ เออ เจ้าว่าตั้งเพลงปี๋ใหม่ มันได้เปิดสักกำเนี่ย สวัสดีปี๋ใหม่นะ จิตใจ๋เฮา ศรัทธาญาติโยม คนเฮานี่บ่งบอกว่า คันถ้าว่าจิตใจ๋ใผดีนะ เบิกบานโด ร่าเริงแจ่มใส แต่จิตใจ๋บ่ขุ่นข้องหมองโม มันหมายความว่าผ่อโลกในแง่ดีอะ บ่มองแง่ร้ายใผ มีจิตใจ๋แจ่มจื้นเบิกบาน คันเฮาใจ๋ขาวก็เป๋นบุญ ใจ๋ขุ่นก็เป๋นบาปนี่เนาะ ถ้าว่าจิตใจ๋เฮาใสสะอาดแล้วนะ ผ่อหยังมันก็สะอาดหูสะอาดต๋า อยู่ดีมีสุขกั๋นต่อไปเนี่ย ใจ๋ดีนะ ใจ๋ดีเป๋นพระพุทธ เนี่ย ป้อครูโอนว่า ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์ พระพุทธจ้วยทำ พระธรรมจ้วยแต่ง พระสงฆ์จ้วยแจ้ง เราคือแหล่ง การทำความดี พระครูโอนเปิ้นตึงจางว่าโลเนาะ เออ อันเนี้ยจิตใจ๋ดีนะโลงเน่อ แป๋งใจ๋ดี จะไปหื้อมันขุ่นข้องหมองโมนะ คันเฮาตื่นมานี่ใจ๋เฮาร่าเริงเบิกบานใจ๋ดีนะ ปุตโตวันนั้นนี่สุขสำราญตลอดวัน คันตื่นมานี่ปุตโตใจ๋ขุ่นข้องหมองโมนะ ผ่อโลกในแง่ฮ้าย ก็เดี๋ยวก็ด่าหั้นด่านี่ ด่าหมูด่าหมาด่าเป็ดด่าไก่ หมู่ยะ วันนั้นนี่จิตใจ๋เฮานี่ตึงบ่แจ่มจื้นเบิกบาน จะมีแต่ความตุ๊กข์ จะบ่มีความสุขเนาะ จะตุ๊กข์ไปตลอดวันเน่อ วันนี้วันดีนะ ศรัทธา วันตี้ตะปัดเคราะห์โดย เสียงบ่ค่อยดีวันนี้นะ เอ๊ะ เสียงวันนี้มาเยี่ยมปิ๊นใจ๋ ก็เดี๋ยวก็อาแหมอะ มันนึ่งแต๊บแป๊บอยู่ตี้คอนะ ก๋านเฮาอาแหมก็บ่ได้ลงนะ สุมาเน่อ อ่ะ สอง ความกึ๊ดดีนะ นะ ดีนี่มันตึงดีหมดอะ อย่างตุ๊ลุงมาขี้ยางปาก เออ ดีก่า ดีก่า ตุ๊ลุง โอ้ย ห่างอี่แม่นะ เออ เออ ใจ๋อันนั้นปิ๊นปอใจ๋เนาะ ตุ๊ลุง โอ้ ห่างผมเนี่ย ปวดโต ล้มหลวงมานี่ ลำไยหักกูดไปสามสี่ต้นอะ ดีก่า ดีก่า เป๋นหลวงป้อดีมาแล้วก่า แม่เป๋นโรคติดเตียงนะ ตุ๊เอ๋ยนะ ดีก่า ดีก่า ว่าเป๋นหลวงป้อดีอยู่เลย สุมาเนี่ย มันติดปากนะ อย่างหลวงป้อไอ้ห่านะ ไอ้ห่าหมดอะ ใผว่าจะคือว่าไอ้ห่าหมดอะ มันติดปากไว้แล้วอะ ผู้ใหญ่บ้าน ผู้ใหญ่บ้าน วันนี้มาวัดสายนะ ไอ้ห่า สันข้าวอยู่งำ มัม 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 กิ๋นข้าวอยู่แต๊ๆ น่ะ เณรถาม อร่อยไหมหลวงพ่อ อร่อยเหมือนกันเว้ยหา ยังว่าไอ้หาอยู่ ข้อ 3 พูดดี นี่ อู้ดีเน่อลุงเน่อ อู้ม่วนจ๋าหวานนะ อู้ดู อู้ดีกับลูกกับหลาน กั๋นเฮาอู้ดีนะ ปิยวาจา ไปผ่อก่ะ ป้อก๊าแม่ขายอะ ขนาดเปิ้นขายโคมันขายได้ดีนะ หว่างนี้เนี่ย โอ้ ขายโคนาแกเน่อตุ๊เอ้ยนะ เปิ้นก็ยังยิ้มแย้มแจ่มใสเนาะ เอาใจ๋ลูกก๊า ต่อกั๋นไป พอปวด 3 ตั๋ว 100 ได้ก็ตั๋วเดียวนี่ยังบ่ได้เลย เอาสามตั๋วก่อน เปิ้นก็ทำใจ๋น่ะ ป้อก๊าแม่ขายน่ะ หมู่ตี้เปิ้นขายข้าวสุก ขายจิ๊นปิ้งนี่ก็ได้แต่ใจ๋ดีพ่องครับ ข้อตี้ 4 นะ ทำดี ทำดีไว้หื้อถูก ทำลูกไว้หื้อหลานน่ะ ศรัทธาเนาะ ขอหื้อทำดีเต๊อะ ความดีบ่มีขาย ถ้าใผใค่ได้ก็ทำเนาะ ทำคุณงามความดี มันจะไปเซาะซื้อขายกั๋น อย่างบ่ปากตางเจริญเนี่ย เปิ้นเลิกหยังกาดอะ หยัง ก็ความดีอะ สูอย่ามาซื้อ มาดึงเฮเบอร์ เฮเบอร์อะ ไปซื้อแล้ว มันจะมีขายนี่ ความดีมันมีขาย ศรัทธา มันจะอย่างผักกาดจ้อนเนาะ ใผใค่ทำความดีก็ทำไป ทำมันเฉพาะตนเฉพาะโตนะ ทำดีมีจื้อพ่อง ก็เอ๊ะกะ เปิ้นมีก๋านมีงานก็ไปจ้วยเหลือเฟื่อฟาย เฮาบ่ดุบ่ด่าใผ เฮาบ่ว่าหยังใผ เฮาสำรวมนี่นะเนาะ บ่เกยติเกยตาย อย่างลุงก็บ่เกยไปว่าหยังหื้อใผนะ เปิ้นว่าคนนั้นบ่ดี คนนี้บ่ดี เฮาก็ว่าดีอ่ะ เฮาก็ว่าดีกว่าเฮา แล้วมันดี เฮาก็บ่ดีนะนี่ เนาะ คนเฮามันจะดีพร้อมมันมีนะลุงเน่อ พิจารณาตั๋วเก่านะ ต้องไปผ่อว่า เออ คนนั้นเนี่ย มันดี มันมีหลาย เออ ความดีมันมีนัก ลองอาจ๋างผ่อกั๋นลอนะ มันเบ่งไปตางดีนักอะ เฮาก็ถือว่าเปิ้นดีแล้วนะ เนาะ ใผใค่หันคนดีพ่องศรัทธา ลุงโอนใค่หันเนี่ยคนดีอะ ไปผ่อลอ ป่าแฮวปู้นน่ะ นะ กำเวลาเปิ้นก่ำลังจะจิไฟเผาได้ เอาแล้ว โฆษกเปิ้นจะมาอ่านประวัติละ ดีหมดอะ โอ้ ยามเมื่อสมัยเปิ้นคนเปิ้นหุมกิ๋นหุมตาน เปิ้นไปจ้วยตี้หั้นตี้นี่นะ เป๋นคนดีของสังคมนี่ ความจริงบ่ดีสักอย่างเดียว เปิ้นก็ว่าดีว่าหั้นเนาะนะ ก็ใผจะไปว่าบ่ดีหั้น ไอ้หมอนี่ยามมันต๋ายนี่มันขี้ลักเล็กขโมย ลักเล็กขโมยน้อยนะ เอ้ย มันต๋ายไปแล้วแผ่นดินสูงขึ้นมาดำจัด ใผจะไปว่าเนาะ เออ เปิ้นก็ว่าดีหมดอะกะ เนี่ย เปิ้นว่าใค่หันคนดีนะ ไปผ่อตี้ป่าแฮวปู้นนะ เออ เอี้ย ศรัทธาญาติโยม ข้อตี้ 5 นะลุงเน่อ ข้อตี้ 5 อารมณ์ดี เนี่ย ยิ้มแย้มแจ่มใสนะลุงเน่อ อารมณ์ของคนเฮานี่สำคัญกำแล้ว แล้วจะบอกหื้อ คันถ้าว่าเฮาอารมณ์ดีนะ อย่างตุ๊ลุงเอ้ยเนาะ กันว่าก่อนจะเข้ารายก๋านเนี่ย อารมณ์ดี ขุ่นข้องหมองโม่นเนี่ย มันอู้ มันลื่นไหลนะ มันตึงมีหั้นหน่อยนึ่งนะศรัทธา ก๋านอารมณ์จุ่มไว้เนี่ย อย่างอาจ๋ารย์พระครูเปิ้นบอกว่า อารมณ์ขุ่นข้องหมองมัว เอาก๋องไว้นอกห้องส่งไว้เนาะตุ๊ลุงเอ้ยนะ แล้วมันก็ยังติดเข้ามาอยู่ เนาะ เออ เนี่ย ศรัทธาญาติโยมตังหลาย แป๋งจิตใจ๋จุ่มๆ แจ่มชื่นเบิกบานเน่อ วันนี้เป๋นวันดี วันเม็งก็สดใส เป๋นวันปี๋ใหม่เนาะ อารมณ์ดี อารมณ์ดี ก็เฮาก็จะดีตึงวันค่ำ ข้อตี้ 6 คบคนดี กัลยาณมิตรนี่ คบคนดีนี่นะ เป๋นกัลยาณมิตร อย่างเฮาคบคนตี้มันดีก็เป๋นคนพาล พาลก็จะพาไปหาผิดนี่ลุง คบบัณฑิต บัณฑิตก็พาไปหาผล ถ้าว่าเฮาไปคบ เปิ้นว่าตกหมู่แฮ้งมันจั่งเป๋นแฮ้ง ตกหมู่ก๋ามันจั่งเป๋นก๋า ตกใส่ครูบาเป๋นผาน้อย เป๋นขะโยมหรอก แต่เป๋นผาน้อย อ้าว สุดท้าย 7 แบ่งปันดี แน่ แบ่งปันดีนะ ศรัทธาญาติโยมตังหลาย แบ่งปันดีก็เมื่อแล้วนี่ลูก เฮาก็ยังมีตู้ปันสุขอะนะ ตู้ปันสุข เพราะนั้นก็ศรัทธาญาติโยมก็จะไปลืมเนาะ เจ็ดหัวข้อนี่นะ คือดีเจ็ดอย่าง เจ็ดดีทำให้ชีวิตดีขึ้นมา หนึ่ง จิตใจดี สอง ความคิดดี สาม พูดดี สี่ ทำดี ห้า อารมณ์ดี หก คบคนดี เจ็ด แบ่งปันดี แน่ ศรัทธาญาติโยมตังหลาย แบ่งจิตแบ่งใจ๋หากั๋น เฮามีความ มีเป๋นอัน พุทธะเหมือนกั๋นนะ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน มีความปออกปอใจ๋ มีความปรารถนาดีซึ่งกั๋นและกั๋น ปออกปอใจ๋อย่างใดนะ ก็ปอใจ๋นะ เก้าปอทำแล้ว หนึ่งนะ กิ๋นปอประมาณนะ จะไปกิ๋นล้ำไปนะ โภชเนมัตตัญญุตา ก๋านกิ๋นอาหารปอสมควร บ่หนักบ่น้อย เอาหมอกปอนะ นะ อย่างตุ๊ลุงไปฉันข้าว ซ้ำเติมมันก็กิ๋นนักก็อืดต๊องเนี่ยนะ เอาหมอกปอฮ้ายปอดี ทำงานพอดีเนี่ย เยียะก๋านก็ปอดี มันเยียะเลยก็เป๋นง่อยนะลุงนะ เนี่ย มันเยียะเลยเนี่ย อย่างตุ๊ลุงก็กวาดหั้นกวาดนี่ไป แต่วันนี้บ่ได้อยู่กวาด วันนี้ก็จะไปเท่าใด ปะไปแล้วไปตางาน เมื่อตอนเจ๊าก็ไปห้วยห้า แล้วก็จะปิ๊กปอกมาตี้วัดดุงโหลง จะมาแว่ตานตี้วัด วันนี้เปิ้นมีเน่องานนะ วัดดุงโหลงเน่อ ศรัทธาเน่อ ปอหลวงบัตรเขานะ ต้านพระครูสุตตกัลยาณกิจ อาจ๋ารย์มหาจำลองเขานี่ โอ้ ต๋ามกู้ปี๋นี่เปิ้นงานใหญ่นี่ ซอก้า แข่งก๋องโลงก้า มวยก้า ย้อนยุคก้าเนี่ย เปิ้นมีครบชุดอะ ปี๋นี้เปิ้นก็สนองนโยบายรัฐบาล เปิ้นมื้อชุมนุมกั๋นหลาย แต่ว่าเปิ้นจัดภายในเน่อ จัดภายใน อย่างวัดหนองโยงก็เหมือนกั๋นนะ ไหว้สาบารมีครูบาเจ้า หลวงพ่อทันใจ๋ เปิ้นก็จัดภายในนะ หมายความว่าเปิ้นจัดใหญ่ เปิ้นจัดภายในก็สรงน้ำกั๋นไปนะ สรงน้ำแล้วจะปิ๊กบ้านก็ปิ๊กได้ แล้วก็เปิ้นก็หมู่เข้าหมู่ออกหั้นก่ะนะ แต่ไปลืมแมสนะ ไปลืมหน้ากาก ก็สายว่าจะไปประมาท กาดจะไปตก กิ๋นฮ้อนจ้อนก๋าง ล้างมือบ่อยๆ อย่างวันนั้นนะ โอ้ย ไปแม่นวัดอันแสนเมืองอะ โอ้ อบต. เอิ้น เนี่ย อสม. เปิ้นเข้มแข็งเน่อ สแกนหน้าผากหมดอะ ตะอกเลยอะ ก็เดี๋ยวก่อนชนเซ็นจื้อหมดอะนะ ศรัทธา จดเบอร์โทรปู้น อันนี้ก็เหมือนกั๋นเน่อ คัดกรองเข้มข้นเหมือนกั๋นนะ กู้ตี้อะนะ จะไปประมาทละสาเลินเล่อ อ้าว แล้วก็ทำงานพอดี แล้วก็มีชีวิตพอเพียง นี่ ยุคนี้สมัยนี้ต้องปอเปงนะลุงเน่อ พอเพียง ไม่ก่อหนี้ ไม่ฟุ้งเฟ้อ นี่ เสบียงลอ มีเสบียงพอใช้ นี่ เก็บไว้นักๆ พ่องเน่อ มาม่า สะเตื้อหำได้ไปกาดลุง เก็บมาม่าไว้พ่อง ตุ๊ลุงเน่อ มักเนาะ มาม่านี่นะ กั๋นแต๊ว่ามันจะกิ๋นน่ะ แต่งกายพองาม นี่ แต่งกายก็พองาม จะไปลุ่มลามล้ำไปซะนะ นะ จะไปลุ่มลามซะเตอ เตี๋ยวปุ๊ดก็เอามานุ่งกั๋นเนี่ย เขาละอ่อมเดี๋ยวนี้ หัวเข่านี่หวากไปหมด เป๋นว่าเขาหลาบเอาอะ นะ หื้อมันปุ๊ดน่ะเนาะ ก่อนนี้โตเตี๋ยวเฮาปุ๊ดเฮาปะกั๋นลูกเนาะ จ้างเปิ้นหยิบเปิ้นหนาบนี่ เดี๋ยวนี้เขานุ่งเตี๋ยวปุ๊ดเนี่ย อ้าว ความสำเร็จพอดู นี่ ความรู้พอตัว ความชั่วพอทีไม่เอา เนี่ย ความดีพอควร นี่ เก้าปอเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ว่าเร่งรีบไปหน่อยนึ่งนะ เพราะว่ากำเดียวก็จะได้เปิดสายอะนะ ตุ๊ลุงก็มีเวลาแถม 35 นาทีสุดท้าย ศรัทธา ตุ๊ลุงตึกตี 4 เกิ่งนะ ก็เดี๋ยวจะต่อสัญญาณไปตี้วัดทรายมูลเนาะ ศรัทธาญาติโยม ต่อสัญญาณไปแล้วมันจะไปไหน ต้องเฝ้าอยู่นะตุ๊ลุงอะ ปันโอกาสหื้ออาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นได้หยิบหลับเหียก่อน ตุ๊ลุงก็หลับไปแล้วนี่ หยิบหลับพ่องจังพ่องนะ ก็ตื่นมาก็ฟังต่ออะนะ ถ้า 5 โมงตุ๊ลุงก็ต่อสัญญาณไปตังลุ่มแถม ต่อสัญญาณไปตี้วัดปากทางเจริญ อาจ๋ารย์พระครูก็จะเข้า แล้วก็ส่งกระแสเสียงสำเนียงไปตังเมืองแป เมืองน่าน พะเยา เจียงฮาย เวียงป่าเป้า เท่านี้ เดี๋ยวตุ๊ลุงอุ้มจะเถิงโดด เถิงแต่เมืองฝางเนี่ยก่ะเนาะ แม่แจ่มเนี่ยก่ะ สูงอะ ไก๋สุด แต่ละเปิ้นฟังระบบออนไลน์ก็จะได้ยินอยู่เนาะ ก็จะไปลืมเน่อ ศรัทธา ตี้อาจ๋ารย์พระครูเปิ้นว่าไว้เมื่อเจ๊านะ ว่าไว้หยัง เปิ้นว่าใผจะฮอมบุญนะ ศรัทธาเน่อ บริจาคปู๋จาติดกัณฑ์เตศน์ต่างๆ นะ อันนี้มันเป๋นส่วนรวมนะ บ่ใจ้ของตุ๊ลุง บ่ใจ้ของใผผู้ใดคนใดคนนึ่งอะนะ คือว่าเป๋นส่วนรวมไว้หั้นน่ะ เป๋นส่วนรวมไว้หั้น ก็ใผจะไปเป๋นเจ้าภาพปู๋จุมปู๋จา ก็จดไปต๋ามเนี่ยเน่อ เปิ้นมีเบอร์อันนี้ตวยอะ เออ มีไหนเหรอ เปิ้นมีเบอร์ของอันสถานีตวย หมายเลขอะ หมายเลขอะ อี้นี่นะ ตุ๊ลุงอะ เอาไว้ไหนก็บ่ฮู้ เจ้าก็มีนี่แต๊ๆ เนี่ย อันจดไว้นี่แต๊ๆ บึดก็ถ้าฟังเปิ้นก่อเนาะ ศรัทธาเนาะ บึดถ้าฟังอาจ๋ารย์เปิ้นจะบอกทำกำนึ่ง เพราะว่าเปิ้นเขียนน่ะ ตุ๊ลุงก็เขียนไว้ได้ เอ้ย อัลไซเมอร์แต๊ๆ เป๋นหยัง บึดก็ถ้าฟังเปิ้นน่ะเน่อ ศรัทธาเน่อ เปิ้นจะเยียะหยังพ่อง จะหื้อพ่องนี่นะ เปิ้นมีเบอร์โทร เบอร์หมายเลขธนาคารน่ะ ก็จดไว้นี่แต๊ๆ เนี่ย เอ้ย คนเฒ่า อ่ะ เป๋นหยัง บึดถ้าฟังเปิ้นหั้นเนาะ ว่าถ้าลืมเบอร์มันก็ไม่กะ ต๋อนนี้ไปจะต่อสัญญาณไปตี้พระอาจ๋ารย์เอาหลักปัญโญนันท์ พร้อมหรือยังครับ นี่ สามเณรหลักปัญโญนันท์นี่เปิ้นจะมาปั๋นจงอกใจ๋ แถมบึดนี่จะได้มอบหมายถวายเวลาหื้อเปิ้นเน่อ ตุ๊ลุงมาแตนนี่ก็ปู๊นน่ะ ในตี้หมูวะเน่อ ตี้เจเจวะเน่อ ลุมปู๊นนะ ตุ๊ลุงนี่จะไปเลิงปอยจ้วยก๋านจ้วยงานเปิ้น ไปละไปตานเนาะ จะปิ๊กมาแวะตี้บ้านปอหลวงบัตรเขาอะ วัดดงหลวง ต๋ามกู้ปี๋นี่ไปนอนกั๋นนะ ตี้วัดดงหลวงเนี่ยนะ แล้วเปิ้นว่าจัดภายในอะ แล้วก็ ตุ๊ปี้ป๊อปปี้ วัดห้วยห่า ตุ๊ลุงสมปานเจ้าวัดอะ ตุ๊ลุง ขอมาจ้วยผมกำเต๊อะ เปิ้นโทรมาเนาะ ก็เลยจะไปจ้วยเปิ้น แล้วก็จะไหว้มาตานวัดดงหลวงนี่กะ แล้ววันพูกนี้จะไปปู๊นเน่อ วัดต้นผึ้งเน่อ วันพูกนะ อาจ๋ารย์ท่านพระมหาธีรพันธ์ ธีรกิติ เปรียญธรรมเก้าประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้ง อันนั้นเปิ้นก็โทรมานิมนต์ แล้วก็เอาใบมาตวยนะ ขอลุงไปเจ้าหน่อยเน่อนะ ก็จะไปอยู่ ไปกิ๋นข้าวงายปู๊นเนาะ บ้านแม่บุญศรีสังเล็งเขาว่านะ เนาะ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะได้เปิดสายแล้วเน่อ 089 955 6506 โทรมาปันป้อนก็ได้นะลุงเน่อ นะ โทรมาปันป้อนก็ได้ ปันป้อนขอหื้อหมู่เฮาเจ้าข้าตังหลาย ลูกหลานตังหลาย อยู่ดีมีสุขกั๋นนี่กะ ปอนปี๋ใหม่เนี่ย มันศักดิ์สิทธิ์นะ ญาติโยมตังหลาย วันนี้อุ่นๆ อยู่เน่อ อุ่นๆ ฮ้อนๆ นะ เดี๋ยวเนี้ยนะ เพราะว่า เอ้า มาแล้ว เจริญปอน นมัสก๋านเจ้า โอ้ ปี้น้องแม่อ้ายมาโวยแต๊วันเนี้ยนะ แม่จันโสม มันมาเดิ็กอะกะ เออ เตี้ยงไปตี 1 อะ โอ้ ดีกะ เดี๋ยวตื่นขวายอะ ตื่นมาตี 4 ตื่นมาจะตี 4 ตุ๊ลุงก็ออกแอ๊บๆ แล้วอะ เออ เออ อ๋อ เออ ตุ๊ลุงโชคดีเน่อ สาธุ อวยพรหื้อกู้ต๋นกู้องค์ ขอหื้อมีสุขภาพแข็งแรงดีกู้ต๋นกู้องค์นะเจ้า แม่นเนาะ เจ้า หื้อกำลังใจ๋นะเจ้า ตาอี้นะเจ้า โอ้ ปันกั๋นคนน้อย ขอบคุณ คนน้อย ขอบคุณ นมัสก๋านเจ้า สาธุ โอ้ อันนี้นี่ปี้น้องแม่อ้ายมาก่อนเน่อ แม่จันสม หลังจากมาสา ครับ น้องเบล ครับ เอาละเน่อ วันนี้ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรงเนาะ โอ้ ขอบคุณเนาะ คนฟังมีสุขภาพแข็งแรงเน่อ ครับ พรเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ถ้าได้ปิ้นพระเก่านี่ ถ้าปิ้นพระเก่า น้องเบลเปิ้นปันปอนสปี เจริญปอน เจ้า ไหว้สาเจ้า ขอว่ารอด แม่น้อย นี่อันคนดินน่ะ หลักเนาะ เจ้า นี่น่ะก็มีปอนคือไหว้เน่อเจ้าเน่อ 63 ปี๋นี่ 63 ปี๋แล้ว ถ้าโจคบ่ดี 64 ปี๋นี่ โจคดีกั๋นเจ้า ขอหื้อป้อแม่ตึงแก่หนุ่มเฒ่า หื้อมีโจคชัยชนะ เวทีโลกา ตึงเคราะห์ภัยยะ อย่ามาเข้าใก้เบียดบี 63 ปี๋แล้ว รอดมาแถมปี๋ หมู่เฮาโจคดีรอดมาจ๋นได้ ตั้งต่อนี้ไป อย่าได้เจ็บไข้ อย่าหื้อมาต้อง หื้อมีแต่โจคเน่อปี้เน่อน้อง นาคินอย่าข้องเน่อนาย สุขภาพดีน้องปี้ตังหลาย หื้อสุขสบายตลอดปี๋เจ้า กึ๊ดเงินได้เงิน กึ๊ดทองไหลเข้า มั่งมูลตูนเต้ากู้คน ขอหื้อมั่งมีอย่าได้ยากจ๋น ขอหื้อกู้คนรวยรวยกั๋นเจ้า ต้นเดือนก๋างเดือน ป้อแม่แก่หนุ่มเฒ่า หื้อได้ต๋ามเป้าเล็กเต็ง เป๋นจากรถเคิง เป๋นรถเก๋ง ขอหื้อเฮงๆ เหมือนกั๋นจู๋ผู้ เหมือนกั๋นจู๋ผู้เน่อเจ้า เก๊ายองวันละกำ แต่ว่าตุ๊ลุงวันนี้ถามลืมแล้ว บ่ได้จดไว้นะเจ้า เก๊ายองวันละกำนะเจ้า วันนี้กำว่า สะเล็บเงียบแงนะเจ้า ภาษาไทยแปลว่าทุกซอกทุกมุมนะเจ้า กำว่ามานี่เจ้า ภาษาไทยแปลว่ากลับมานะเจ้า ขอหื้อผู้ฟังทุกท่านอยู่ดีมีสุข สุขภาพแข็งแรงนะเจ้า สาธุ สาธุ สะเล็บเงียบแงเน่อ กู้จอกกู้แจ๋งอะเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอน เจ้า หลับๆ ตื่นๆ หนองโบ ชัยปราการ หลับไปพ่องตื่นพ่องอะ แต่เจ๊าอะ แต่เป๋นหยังก่อ เจ้า ปี๋ใหม่ปี๋นี้ขอตุ๊ลุงอยู่ดีมีสุขนะตุ๊ลุง โอ้ สาธุ เหมือนกั๋นหมดอะเนาะ กู้ตุ๊นกู้องค์ เจ้า เจ้า ตุ๊นกู้องค์เจ้า แม่สีทอน ชัยปราการ เจริญปอน นมัสการค่ะ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ดอยน้อยพัฒนาเนาะ เจ้า ปี๋ 64 แล้วเนาะ ขอตุ๊ลุงมีสุขภาพแข็งแรงเน่อ โอ้ ขอบคุณเน่อ ขอบคุณ เป๋นเนื้อนาบุญของศรัทธาตังหลาย อวยพรให้ศรัทธาตังหลาย มีสุขภาพสมบูรณ์แข็งแรงเน่อ อย่าเจ็บอย่าจ๋น ร่ำรวยร่ำรวยนะเจ้า เฮงเฮงเฮง สาธุ สาธุ เจ้า นมัสการ เจริญปอน นี่ อี้ดู มีตึงไทย ตึงเมือง ตึงยองอะเนาะ เอา ปันปอนมา ปันปอน เฮาตึงหลงตึงหลาย เจริญปอน ไหว้สาเจ้าลุง เออ ตางใดจ๊ะ อ๋อ แม่ศรีต้นเพิ่งเจ้า โอ้ ก่ำลังลุกนี่ เสียงอบๆ อยู่นี่ แม่ศรีอะ ฟังมาปี๋นึ่งแล้วเจ้า เออ ดีก่ะ แม่ศรี เจ้า อวยพรปี๋ใหม่นะเจ้า เออ เอาเลย เอาเลย เคราะห์ปี๋นี้เคลื่อน เคราะห์เดือนนี้คลาย เคราะห์วันนี้หาย เหมือนน้ำดับไฟ เหมือนโชคปี๋ โชคเดือน โชควัน โชคยาม มีอายุปี๋ อายุเดือน อายุวัน อายุยามนะเจ้าเน่อ นี่ ขึ้นสีขาวทุกๆ คนนะเจ้าเน่อ โอ้ สุดยอด หลายขนาดแต๊ เน็ต เน็ต ไหว้สาเจ้า โอ้ จ๋ำได้ก่อเจ้า ก็จ๋ำได้นะก่ะ จ๋ำได้ แม่ศรีอะ ต้นเผิ้งสารภีอะ แต่กำปอนนี่จ๋ำบ่ได้ เจ้า เจ้า โอ้ ขอบคุณแม่ศรีเน่อ เจ้า แม่ศรีปัญโญ แม่ศรีปัญโญ ชัยโยโหย แม่ศรีปัญโญ เอ๊ะ เป๋นหยังกับอาจ๋ารย์เกษมจ้ะฮะ เกษมปัญโญ วัง บ้านห้วยปันจ้อย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เอ้า แม่เสี่ยวมาแล้ว แม่แสนพรหม แน่ แม่สุทัศน์ เจ้า ปันปอนบ่ละจาง เออ สะเปียะ เอ้า แม่สุทัศน์ บอกว่า เปิ้นอวยพรก็ดีเลยก่อเจ้า เออ นั่นก่อเนาะ โชคดีเหมือนกั๋นนะเนาะ ดีมูล โชคดีปี๋ใหม่ เจ้า เออ แสนพรหม ชัดเจนเน่อตุ๊ลุง เจ้า เออ อยู่ดีมีสุขเหมือนกั๋นเน่อ แม่เสี่ยวเน่อ เจ้า สาธุ สาธุ เหมือนกั๋นนะตุ๊ลุงเนาะ เจ้า โธ่ ขอหื้อสุขภาพสมบูรณ์แข็งแรงเน่อ ตลอดปี๋และตลอดไป มั่งมีศรีสุขกั๋น เจริญปอน ไหว้สา ไหว้สา มาแล้ว ปี้อ้ายไต้โหเฮา ปุตโต คอกุ้มโกโงะ ปุตโต สอยบ่นิ้วก้อย เออ เงินได้ เงินไหลนองทองไหลมาเน่ออ้ายเน่อ จอมยุทธ จะปันปอนหื้อญาติธรรมของเฮากั๋นเนาะ เอา จอมยุทธเอาเลย ปันปอนหื้อญาติธรรมเฮา โอ้ โควิดก็ดีเหมือนกั๋นเน่อ ได้กั๋นเจ็ดหลายแล้ว 19 อะ นั่นน่ะ เออ ได้กั๋นเนาะ เออ นั่นก่ะ เปิ้นบอกตึงวัน เอากั๋นเนาะ โควิด 19 เปิ้นถูก 19 อะเนาะ แต๊ โอ้ แต๊ก่ะ แต๊ก่ะ เออ เดี๋ยวนี้จะได้ปันปอนหื้อญาติธรรม สายบุญ สายข่าวของเฮา เออ กู้แห่งแจ่งตี้ตะวันตก วันออก หอกใต้ และหนเหนือ สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย เสนียดจัญไรจะได้มาใก้มาไก๋ เงินไหลทองกองไหลมา ตังนี้ตังไปหื้ออยู่ดีมีสุข อายุมั่นยืนยาว กึ๊ดได้สมกำมุ่งมาดปรารถนา ไปตางใดมีคนฮักคนหุม อิมาค้าขึ้น หลับได้เงินตื่นหมื่น หื้อได้เงินแสน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ร่มจะธรรมดาเน่อเนาะ ปอนเปิ้นนะ ขอบคุณเน่อ สาธุ ไหว้สา อันนี้นี่จะธรรมดาเน่อ ปี้อ้ายไตหัวน่ะ จอมยุทธ ถ้าเป๋นตุ๊เจ้าเก่านี่ เจริญปอน ครับ นมัสการ สวัสดีปีใหม่ครับ อันนี้ลุงหนานเนี่ย มัน ขอมาสุมา หลวงพ่อ หลวงพ่อมานิดมาแล้ว กั๋นนะจ๊ะ ตื่นเจ๊าแล้วกะ สัญญากั๋นว่าจะมาแต่คืนก็ฟัง จบเสร็จแล้วก็เข้าสวดมนต์แถมเนาะ ไหลไปไหลมาจะไปสวดมนต์นะกะ ก็ก๋านสวดมนต์แต่คืนก็คือ นึ่ง เฮาตั้งใจ๋แผ่เมตตากับศรัทธาญาติโยมตังหลายเนาะ แม่นๆ ตั้งแต่พระเดชพระคุณเจ้าทุกท่านทุกองค์ตี้เป๋นพระนักเทศน์ออกอากาศทุกวันเนาะ ตั้งแต่ปู๊นอะ ตั้งอำเภอฝาง มาเถิงอำเภอเวียงป่าเป้า ล่องลงมาก็เถิงเวียงหนองล่อง เถิงปู๊นอะกะ ตี้อันตี้ตุ๊ลุงว่า อันนั้นก็วัด นั้นก็ขุนแปะอะ แม่นน่ะ ขุนแปะ พุทโธ นักสู้แห่งขุนเขา ขุนแปะบุญ นั่นแหละกะ เลยขึ้นไปแถวแม่แจ่มเนาะ กราบนมัสการพระเดชพระคุณเจ้าทุกท่านทุกองค์เน่อ ผมฟังมาแล้วผมมีความสุข อ๋อ จ้ะ ในวาระดิถีศักราชใหม่พุทธศักราช 2564 ซึ่งเหยียบย่ำมาตั้งแต่ต๋อน 0 นาฬิกาเถิง 1 โมง เถิงเดี๋ยวนี้ก็บ่กี่ชั่วโมงแล้วเนาะ แล้วเฮาทุกคนทุกท่านตี้ฟังเทศน์ฟังสวด ทุกวันทุกวัน ป้ออุ๊ยแม่อุ๊ยศรัทธาตังหลาย ตั้งแต่นี้ไปนะ ขอหื้ออยู่ด้วยความสุขความเจริญ ปราศจากโรคภัยไข้เจ็บตังหลาย หื้อศรัทธาตั้งใจ๋เจริญทานศีลภาวนาไปเรื่อยๆ จ๋นกว่าจะเสี้ยงอายุขัย เพราะอันใดเหียก็ดี สิ่งตี้มันบ่ดี หื้อล่วงป๊นไปกับปี๋เก่า สิ่งบ่ดีอันตังหลายนั้นเฮาบ่ต้องมาคิดเถิง เรื่องกำสอนของพระสัมมาสัมพุทธเจ้า ซึ่งมีพระเดชพระคุณเจ้าสืบมาเทศนาหื้อหมู่เฮาตังหลายได้ฟัง เอาอันสิ่งนั้นตี้มันเป๋นความดีมาประพฤติ เพื่อจะเป๋นมังคละเนาะ กำเมืองว่ามังคละเนาะ มังคละมงคลกับตั๋วและครอบครัวตลอดไปใจ้ๆ ขอหื้ออยู่ดีสบาย โจคดีกู้คู่กู้คนเน่อ สาธุ อายุ วัณโณ สุขัง พลัง สาธุ โธ่ อันนี้หลวงพ่อมานิดเน่อ นี่ก็บ่ใจ้ธรรมดา มันก็ได้ปอนเปิ้นติ๊บใจ๋ซึ่งเนาะ ขอบคุณหลวงพ่อเน่อ เจริญปอน นมัสการเจ้า อ๋อ เสียงพ่อเจ้าแดงมาแล้ว เจ้า แม่ สวัสดีปี๋ใหม่เน่อตุ๊ลุงเจ้า แต่กะ แต่กะ สวัสดีปี๋ใหม่โตย กั๋นกุ่งลุงเริงเจริญก้าวหน้าเน่อ งอกงามไพบูลย์ มีร่างกายสมบูรณ์แข็งแรง โอ้ อยู่กับธรรมะไปเมินๆ เน่อ อันนี้มีคนฟังด้วย แล้วก็ขอหื้อตุ๊ลุงอยู่ก็มีร่างกายสมบูรณ์แข็งแรง อยู่เย็นเป๋นสุข สำคัญนะ ตลอด ร่างกายเนี่ย ปี๋ พ.ศ. 2564 ตลอดไปนะเจ้า โอ้ สาธุ ขอบคุณแม่สุภาลักษณ์หลายๆ เน่อ เจ้า กับปี้น้องทุกสิงทุกสาย ญาติธรรมของตุ๊ลุงก็ขอหื้ออยู่เย็นเป๋นสุข ร่างกายสมบูรณ์แข็งแรง อยู่ไปเมินๆ ตอน พ.ศ. 2564 ตลอดไปนะเจ้า สาธุ ทุกผู้ทุกคนนะเจ้า ขอบคุณแม่เน่อ แม่สุภาลักษณ์ เจ้า แม่สุภาลักษณ์นะนี่นะ เปิ้นอยู่สันพระเจ้าแดงบันทิปู๊น เจริญปอน เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตางใด แม่ไข่แก้ว บ้านเซ็ง แม่ไข่แก้ว เจ้า ฟังตึงวันแล้วก็ วันนี้ก็ขอปันปอนปี๋ใหม่หื้อตุ๊ลุง อยู่ดีมีสุข อายุมั่นขวัญยืน แข็งแรง หื้ออยู่เป๋นลมโพธิ์ลมไทร จะได้ฟังธรรมตุ๊ลุงต่อไปเจ้า แม่ไข่แก้วอยู่บ่อสร้างอะนะ อยู่บ้านหยัง เจ้า อยู่บ่อสร้างเนาะ บ้านเซ็ง บ้านเซ็ง โอ้ แม่ไข่แขวนี่กะ เออ บ้านเซ็ง เจ้า โอ้ ฟังตึงวันเจ้า วันนั้นกะโทรมากั๋นแล้วนี่ โอ้ แม่ไข่แขวบ้านเซ็งโอ้ ได้ เจ้า โอ้ ขอบคุณหลายๆ เนี่ย วันนี้เป๋นบุญกะ วันเนี้ย แม่ไข่แขวอะ โธ่ แม่กำนัน โอ้ เจ้า ฟังชัดเจน ฟังตึงวันเนาะ ฟังตึงวันน่ะ วันนี้ก็ฟังตั้งแต่เมื่อท่านพระครูแล้ว เออ นั่นดู ดีแล้ว ดีแล้ว เดี๋ยวก็ต่อแถม ฟังมรดกธรรมแถมเนาะ เจ้า โอ้ ขอบคุณแม่ไข่แขวหลายๆ เด้อ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข เข้าไปเน้อ สาธุ ได้อ่านข่าวธรรมโดยไปตลอดปี๋ตลอดไปนะเจ้า โอ้ ขอบคุณแม่ไข่แขวเน้อ สาธุ สาธุ เจ้า ไหว้สาเจ้า เนี่ย เปิ้นอยู่บ้านเซ็งเน้อ นี่นะ แม่ไข่แขวเนี่ย เปิ้นเกยมาหลายเตื้อ บุญดอยเนี่ย เจริญปอน สาธุ พระโสธัมโมสังโฆ เอ๊ะ ฮะ ได้สุภาษิต บ่ บ่ เออ ว่าจะปี๋ใหม่บ่ได้ ก็โทร ก็อวยพรตุ๊ลุง ดีกะ ตุ๊ลุงอยู่ดีมีสุข อายุ 120 130 เน้อ โอ้ พร้อมทั้งญาติธรรม เออ อ่ะกะ ตึงหมู่ตึงมวลตี้ฟังเป๋นร้อยเป๋นพันเนี่ย อยู่ดีมีสุขเหมือนกั๋นกู้คนเอ้ย อยู่สุขสบาย สาธุ สันทรายโลงเนาะ แม่บุญยงเจ้า เออ แม่บุญยงกะ เจ้า อ๋อ แล้วก็โทรอวยพรบ่ได้ มันโทรบ่ติดง่าย เออ แม่บุญยง เจ้า แม่บุญยง เจ้า อยู่ไหนก่อ บ้านหยังก่อ ฮะ อยู่บ้านหยังก่อ สันทรายหนองจ๊อมเจ้า เออ นั่นกะสันทรายหนองจ๊อมเนาะ โอ้ เฮาก็ว่าบ่ บ่ว่ะ เออ บุญยง กันทวงศ์ สันทรายหนองจ๊อม เจ้า โอ้ ขอบคุณเน้อ ปอนเปิ้นจะเน็ตเหรอ เจ้า ใค่อวยพรลุงตุ๊ลุงนะ ดูว่าก็ฟังทุกวัน มาโทรทุกวันเปิ้น อ๋อ เต็มแล้ววันเนี้ย สาธุเน้อ เออ เจ้า สาธุ โอ้ แม่บุญยง เปิ้น กั๋นเฮาเปิดเพลงเปิ้นโทรมาแล้ว ใค่เติงหาความหนุ่มสมัยเมื่อก่อนนี่ แม่อายุ 30 ป๋าย แม่เกยฮ้องนะเพลงเนี้ย แม่บุญยงเนาะ สันทรายหนองจ๊อม ขอบคุณแม่บุญยงเน้อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตังใดจ๊ะ ของฟ้าจอมตองเจ้า โอ้ แม่เหลียว แม่เหลียวเนาะ ท่านพระครูจะเจ้าและเจ้า โอ้ แม่เหลียว โชคดีปี๋ใหม่เด้อ เออ นั่นกะ นั่นกะ แม่เหลียวโขงเปา แม่เหลียว แม่เหลียวนั่นกะ แม่เหลียวโขงเปาอะเนาะ เจ้า โขงเปาจอมตอง หมู่ 11 ก็ขอฝากอวยพรหื้อตุ๊ลุง โชคดีปี๋ใหม่เด้อ เออ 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 แม่เหลียว อัน แม่หลวงนกน่ะ แต่ว่าเปิ้นว่าเปิ้นบ่แจ้งอี นั่นน่ะ เจ้า แต่ว่าสายตาตุ๊ลุงดีเด้อ ใส่ไมค์ไปเถอะข้าเนาะ โอ้ ตั้งแต่เจ๊าละเจ้า สาธุ ขอบคุณแม่เหลียวเน้อ เจ้า ตี้ว่าอัน ฮะ ตู้ตี้เปิ้นอันหลายๆ หั้นได้ยินเปิ้นโทรสี่ห้าคนเนาะ แม่นน่ะ แม่นน่ะ เจ้า ดีเลย ไหว้สาเจ้า สาธุ แม่เหลียวนี่เปิ้นอยู่โขงเปาจอมตอง หมู่ 11 เน้อ น้องตายเขาก็ดี แม่โนนเขา แม่โบคลี่เขาเนี่ย หมู่ 11 อะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ นี่ตังใดฮะ เสียงคุ้นๆ นะ ฮะ แม่ไข่แก้ว เออ บ่อสร้าง สันกำแพงเจ้า อันนี้เลยตัวจริงแหละ แม่ไข่แก้วนี่เนาะ บ่อสร้าง บ่อสร้าง เจ้าแม่ เจ้า แม่ เจ้า เจ้าแม่ไข่แก้วเปิ้นอยู่บ้านเซ็ง อันนี้แม่ อ๋อ ไข่แก้ว อ๋อ บ่อสร้าง เจ้า สวัสดีปี๋ใหม่นะเจ้า โอ้ Happy New Year เน้อ เออ Happy New Year ขอหื้อตุ๊ลุงมีสุขภาพร่างกายสมบูรณ์แข็งแรงตลอดไปนะเจ้า โอ้ ขอบคุณ ทุกต๋นทุกองค์ เออ อ่ะกะ ฟังทุกต๋นทุกองค์นะเจ้า ญาติธรรมตวยนะ ตึงหมู่ ตึงหลวง ตึงหลายอะเนาะ เออ น่ะกะ อันศรัทธาทั้งหมดเลยตี้ฟังอะเนาะ เตี้ย เตี้ย อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเนาะ สาธุ เจ้า เปิ้นว่าครอบครัวใหญ่ดูเนาะ ครอบครัวใหญ่แต๊ๆ เอ๊ะ เมืองฝางนี่มาสักลายกะฮะแต๊ เมืองฝางแถมได้ยินนี่เดี๋ยวเนี้ยนะ เออ ต๋ามปกติ เออ แม่สายทอง เออ แม่สีทอนมากำเนาะ หนองบัว ไชยปราการ มันเถิงฝางเต๊อะลูก นี่หลายเจียงดาวนี่ นี่น่ะ ไชยปราการนี่นะ เอ๊ะ ปี้น้องเมืองฝางจะได้ยินก่อฮะ เนาะ แม่จงดีเขาก้าเนี่ย เปิ้นส่งไลน์มาเริ่มเจ้าอะ อวยโจกอวยปอนหื้อจะดีนะ ป้อเล้งณรงค์ กิตติวงศ์เขาก้าเนี่ย แม่อำพร ห่างต่ำเขา หน้าคำเขา แม่เจ้า เอ๊ะ ทำได้ยิน หรือว่าจะได้สถานีเนี่ย ตุ๊ปี้เลินก็เสริมสัญญาณไปละดู ปี้น้องเมืองฝางอะ โทรมาเน่อ ป้อน้อยบุญปันเขา แม่บัวพัดเขาเนี่ย เออ หลายก่ะ แม่เม็ดเขา ตังปี้น้องใต้น่ะ แม่คำเขา หมายสุงค่า หมายสุงค่า โทรมาเน่อหลวงเน่อ ได้ 14 สาย เหตุแต้มปี้ยัง ถ้าเถิงป๋าย 25 นาที ตุ๊ลุงก็จะเสริมสัญญาณปฏิวัติสายหมู่ เหลือแต้ม 10 นาทีหลวง ยังมีเวลาอยู่นะ เอ๊ะ มื้อนี้เนี่ย สายห่างเหมือนกั๋นเน่อ อันนี้วางแล้วนะ โทรมาแล้วเนาะหลวงเนาะ โทรมาเลย 0899556506 เลขเบอร์โทรศัพท์ อันเลขอันนี้นะ เลขบัญชีธนาคารนะ อันนี้ก๋านทำโลมเน่อ 4712274927 เน่อ วิทยุ สถานีวิทยุ สสว อันนี้ก๋านเทศน์โลมเน่อ อาจ๋ารย์เปิ้นบอกว่า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ แต่กะ เจ้า ติดต๋ามตั้งเมื่อ 2 ทุ่มแล้วเน่อ โพดตะฮอดบ่าเดี่ยวนะ อ๋อ เจ้า ฟัง ขอหื้ออายุ วรรณะ สุขะ พละ ทุกๆ ต๋น ทุกๆ องค์เน่อ อ่ะกะ เจ้า เจ้า ญาติธรรมของเฮากั๋นทุกๆ คน ทุกๆ ท่าน ขอหื้อเจริญ เจริญ ตลอดปี๋และตลอดไปเน่อเจ้าเน่อ สาธุ เจ้า กราบไหว้สานะเจ้าเน่อ เจ้า สาธุเจ้า นี่ก็แม่สุแก้ว ศรีลาพรเน่อ เปิ้นอยู่สลีเต ศรีลาพรนะ ตั๋วแทน เอ้า เจริญปอน เจริญปอน ติดแล้ว ดังกอยเนี่ย ตางใดฮะ ตุ๊ลุงก็ปืดลำโพงแล้วนี่ ดังกอย ฮะ อยู่ไหนแม่ มีแต่มันเนี่ย ฟังที ชัดเจนเออ เจ้า ปี้บัวคำกะ เจ้า โอ้ ปี้น้องดอยหล่อนี่ดู บัวคำ ฟังอยู่ ฟังอยู่ อ๋อ ดอยหล่อ หยิบจักกะ ดอยหล่อ เจ้า บ่หยิบ ฟังมันเต็มคำนะ ฟังก็ม่วนนี่นะเนาะ เจ้า ตื่นเจ๊าเหมือนกั๋นนะแด้ อ้าว ปี้กาดอยหล่อก็โทรมาพ่องกา เปิ้นจะได้ว่า โอ้ ปี้น้องดอยหล่อยังฟังกำแล้ว เอ้ย นี่ เปิ้นฟังเหมือนกั๋น แต่เปิ้นโทรพลังเงียบเนาะ ไปตั้งหลายปี๋แล้ว ป้อหลวงสิงห์ ป้อหลวงอินคำ ชมพูพลอยเขาเนี่ย พลังเงียบอะ แม่ครูสุพรรณา อีมั่งเขาเนี่ย พลังเงียบ อ่ะ ขอบคุณป้าบัวคำเน่อ ดอยหล่อ ดอยหล่อ โอ้ ขออยู่ดีมีสุขปี๋ใหม่นี่เน่อ ตลอดปี๋นะ อันนี้เปิ้นก็ฟังอยู่เบื้องหลังอะ เปิ้นว่านะ เปิ้นฟังพลังเงียบเหมือนกั๋น อัน แม่ ยายพรกะ นมัสก๋านเจ้า แม่นเออ สัญลักษณ์อะ แม่นแล้ว แม่นแล้ว ยายพร ยายพรลุกแล้วกะ ตื่นแล้วกะ ก็ตื่นเหมือนกั๋น ตื่นแล้วโทรมา วันนี้ฟังตุ๊เจ้าเทศน์เนี่ย มันก็ เจ้าละ อ๋อ ดีกะ ลองวัวแดง เอาพระครูอะวะ ฮะ พระครูอะ บึดบอกทีผู้ไป ดูมาละอยู่ แลงก็มาอยู่ แลงก็พระอาจ๋ารย์เอาหลัก เปิ้นจะบริหารเวลาตวย แลงเปิ้นเอาเกมก่อนมานักๆ เน่อ เปิ้นอะ เกมก่อน อาจ๋ารย์มันอะ ต๋อนเปิ้นก็ 3 โมงก็เอาเต็มตี้ เอาเจ็ดมาหลังก๋ำแปงน่ะ ลายผู้เห็นนี่ วันนี้จะมีงานบุญตางใดพ่อง ยายพรน่ะ แต่เมื่อไหนพ่อง ได้ก็ไปห่างโค ห่างโคนั่น ตั้งแต่บางนี่ ฮะ ย่างให้พ่องลอ วันเนี้ย วันปี๋ใหม่ย่า กิ๋นจิ้นจุ่มมาไหม มัม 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 ผมไม่ได้ไปเลยแหละ อันน่ะ ดีกะ โอ้ ดีกะ โควิด นั่นกะ อยู่เฮือนน่ะเนาะ ดีแล้ว ข้าวตึงไม่กิ๋น อยู่บ้านปั๊บหายอะ อ๋อ อยู่บ้านก็ปั๊บแป๊บ ๆ ปั๊บปั๊บแป๊บๆ อันขออวยปอนหน่อยนะ น้อง อัน ยายพร ได้อยู่ดีมี จัดยาวแล้วลูก นั่นกะ ก่อนใจ๊ตุ๊ลุงอย่าปั๋นเหอะ ยายพรครับ เนาะ แล้วก็ ฮะ แม่นน่ะ แล้วก็ แม่นน่ะ แม่นน่ะ ตั๋ว อันตุ๊ลุงก็ขอหื้อปั๋นปอนหื้อยายพรอยู่ดีมีสุขเน่อ อย่าเจ็บอย่าจน ขอมีสุขภาพสมบูรณ์แข็งแรงเน่อ เออ ขอหื้ออันอยู่ก้ำจูปู๋จาไปเมินๆ ล่มโพธิ์ล่มไทร 120 120 เน่อ ยายพรเน่อ ก็เหมือนกั๋นนะ เออ ตุ๊ลุงมันยังเดียวกั๋นน่ะ สาธุก่ะ สาธุก่ะ อ้าว สาธุเน่อ บุญนั่นนี่ก็ย้อนไปหาตุ๊ลุงน่ะ โอ้ ขอบคุณ ขอบคุณ บุญนั้นย้อนไปย้อนมาเนาะ เจ้า เออ โอ้ ขอบคุณแรงบุญมานำเน่อ ต่ออีกกั๋นนะ เจ้า เออ สาธุ โอ้ ยายพรนี่เป๋นนักร้องเก่า ฮ้องเพลงจั๊นโมนเนี่ย ฮ้องเพลงเต้าใจ๋ไพจิตร สวนเกิ้นกว่า มองดาวเดือนที่ลอยล้นเกลื่อน เจริญปอน กราบนมัสการหลวงพ่อครับ โอ้ ไหว้สา ไหว้สาอาจ๋ารย์พระครูครับ สวัสดีปีใหม่ โอ้ เมตตาบารมีธรรม ใจพี่น้องประชาชนครับ อาจ๋ารย์ อาจ๋ารย์สมเพชร ปัญญาโน เอาเลยครับ ปันปอนเลย ครับ สิ่งใดที่ไม่ดีขอผ่านพ้นไป เอาไปเด้อ โอ้ โอ้ ครับ มีสุขภาพสมบูรณ์แข็งแรง ครับ โอเค มีค่าสลายมีความสุขนะครับ โอ้ ขอบคุณตุ๊ปีอาจ๋ารย์นักๆ เด้อ ขวัญใจของศรัทธาประชาชนนะครับ เออ ได้ที่นี่คือทั้งขอให้มาปกปักรักษานะครับ ฮะ อายุได้ 103 103 เออ วันนี้แป้งใดก็หันไปอ่ะ วันนี้ครับ วันนี้บอกไปวันพุธวันใหม่ครับ อ๋อ น่ะ ช่วงนี้คือกักตัวครับ เออเนาะ เออเนาะ เออ มันน่าครับ มันน่ากลัวอยู่ครับเนาะ ครับ แล้วก็ โอ้ สิ่งที่มัน สิ่งแวดล้อม ก็คือเขาก็สวด สวดของใครของมันนะครับ อ๋อ สวดในวัดเฮาอะเนาะ โอ้ สวดของใผของมันไป ครับ อะไรก็มันเป็นสิ่งนี้ครับ ครับ ครับ โอ้ ก็ขออัน ฟังแต่เจ๊าอะครับ อ๋อ ฟังเจ๊าแล้วเนาะ ตี 2 นะครับ ผมก็หลับๆ ตื่นๆ เออ ฟังครูบาอาจ๋ารย์ตวย หลับๆ ตื่นๆ ไว้เนาะ ประมาณนั้นครับ ครับ แต่ฟังตุ๊ลุงก็ตี 3 แล้วครับ โอ้โห ต้องพอมานิดก็มาแล้วเหรอ เจ๊าอะ ครับ อยู่ดีสุข อายุมั่นขวัญยืนนะครับ โอ้ สาธุ ไหว้สา เป็นร่มโพธิ์ร่มไทรของศรัทธาประชาชนนะครับ โอ้ ตลอดไปนะครับ สาธุ โอ้ สาธุ สาธุ เป๋นมงคลอย่างยิ่งเน่อ ต้านพระอาจ๋ารย์เปิ้นปันปอนหื้อตุ๊ลุง ต้านพระอาจ๋ารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง สาธุลุง โอ้ ป้อบุญธรรมก้า เออ มาแล้ว มาแล้ว ป้อบุญธรรม ครับ ชัยกาด ครับ หมูเปิง สายสุดท้ายก้าเนาะ ปี 64 เออ ปี 63 ก็หมดไปวันนี้เนาะ ครับ ปี 64 ป้อบุญธรรมผู้เป๋นสายสุดท้ายก็ยังได้ม่วนเนาะ เออ ม่วนไปนักลุงจ้ะ ครับ คุณลุงก็ขออวยพรเนาะ พระคุณเจ้าทุกรูปทุกตนนะครับ อวยพรปีใหม่เนาะ นะครับ ตี้ออกรายก๋าน ทุกรูปทุกตนตี้ออกรายก๋านของสถานีวิทยุเนาะ กับญาติธรรมทุกท่านทุกคนตี้ฟังต้านตุ๊ลุงเนาะ ทุกท่านอี้ด้วยเนาะ ครับ ขอหื้อมีความสุขก๋ายสุขใจ๋นะครับเนาะ สิ่งไหนตี้บ่ดีตี้ในปี๋เก่านะครับ ก็ขอหื้อมันทิ้งกั๋นไปตึงปี๋เก่าไปเหียเนาะ นะครับ เนี่ย ถ้ามันดีปี๋เก่าก็คือ เมื่อถ้าปี๋เก่านี่มันดี ก็คือมันดี ปี๋ใหม่ก็คือมันดียิ่งๆ ขึ้นไป แหมเนาะ ต้านว่า ต้านตุ๊ลุงเนาะ ครับ ไอ้อาผู้ครูแหละ ครับ เนาะ ก็คือมีความสุขก๋ายสุขใจ๋ ในเนี้ย จะทำอะหยังดีๆ ก็ขอหื้อสมความตั้งอกตั้งใจ๋ของทุกท่านทุกคนเนาะ โยมป้อจะอวยพรเป๋นกลอนนี่ เติมคำน้อย ตุ๊ลุงเน่อเนาะ เออ อ่ะก่ะ เออ ขอให้สุขสมหวังดังใจคิด สิ่งศักดิ์สิทธิ์จงช่วยอำนวยผล ประทานพรปีใหม่ให้ทุกคน จงสุขล้นประสบโชคหมดโรคภัย ขอให้ทรัพย์สินเงินทองกองท่วมทับ สุดจะนับจะประมาณว่าปานไหน แม้ว่าจะปรารถนาว่าอย่างไร ก็ขอให้สุขสมหวังดังใจเทอญนะครับ ท่านประสงค์สิ่งใดให้พลันพบ จิตสงบใจสว่างอย่างที่หมาย ให้พ้นทุกข์พ้นกรรมที่กล้ำกาย พระรัตนตรัยทั้งสามตามคุ้มครองเนาะลุงเน่อนะ ทุกท่านทุกคนนะครับเนาะ ขอมีโชคดีมีสุขเหมือนกั๋นกู้ๆ กู้คนของปี๋ใหม่ หรือว่าปี๋ 64 หรือว่าปี๋ตลอดไปเน่อเนาะ ขอได้อยู่ก้ำจูพระพุทธศาสนา ตุ๊ลุงก็อย่างเดียวกั๋น ต้านพระคุณเจ้าทุกรูปทุกตนก็เหมือนกั๋นเนาะ ขอได้เป๋นญาติเป๋นสะพานสมบูรณ์บุญกับญาติธรรมไปเมินๆ แต่ก็คือญาติธรรมก็คือเฮาได้อยู่ก้ำจู ศาสนาของพระสัมมาสัมพุทธเจ้ากั๋นไปเมินๆ เนาะ ญาติธรรมทุกท่านทุกคน พระคุณเจ้าทุกรูปทุกต๋นนะครับ ขอกราบนมัสการ และก็สวัสดีครับ ขอบคุณป้อบุญธรรม ชัยกาดเน้อ หมูเปิกนะ อันนี้เปิ้นเป๋นจ๋ารย์กุศิลป์นะ ตี้อาจ๋ารย์มหาวิษณุ ตุ๊ลุงก็ซุ่มฟังเปิ้น เมินๆ เนี่ยเปิ้นจะมาอ่อยตังตุ๊ลุงอีกกำนึ่งเองอะ ขอบคุณป้อบุญธรรมนักๆ เน้อ หมูเปิง หมูเปิง ตุ๊ลุงก็เชื่อมสัญญาณไปตังวัดสายมูล เปิ้นยังเปิดเน้อ เว็บไซต์นี่นะ เปิดแล้วเน้อ ท่านพระครูเน้อ เปิดคอมเลย เปิดเพลงแห่มาเลย เปิดเพลงฟ้อนเล็บมาเลย เจริญปอน นมัสการเจ้า อันนี้ ท่านพระครู ท่านพระครูอะ แม่ครูอะ ลุงยอง แม่นละเจ้า โอ้ โดโดโด ดีใจ๋เน้อ แม่ครูเปิ้นมาวันเนี่ย แม่ครูลาวัลย์ ตั้งอกตั้งใจ๋นะ สวดข้ามปี๋ข้าม พ.ศ. เนี่ยเจ้า แม่นน่ะ แม่นน่ะ ตั้งใจ๋ฟัง ทำเป๋นทีมน่ะ ทำเป๋นทีมน่ะ เจ้า โอ้ ฟังตั้งแต่เจ๊าอะเจ้า โธ่ ดูตางได้ฟังอะได้ เจ้า ม่วนแต๊ม่วนว่า ม่วนอกม่วนใจ๋ เมื่อเจ๊านี่ก็จะไปวัด แต่กะ ขอปันปอนหน่อยเน้อ โอ้ นั่นกะ เอา จงสุขสมภิรมย์รื่นชื่นชีวิต ดังอาทิตย์เรืองรองผ่องรังสี หมายสิ่งใดให้ประสงค์จงเกิดมี ทรัพย์ทวีพูนเพิ่มเฉลิมชัย แม้นยามหลับขอให้ได้เงินหมื่น คลายามตื่นขอให้ได้สดใส นับเงินแสนเงินล้านทุกวันไป สุขสมใจปีใหม่ปีฉลูทุกท่านเทอญ สาธุ ขอบคุณแม่ครูนักๆ สาธุเจ้า สาธุ ดีใจ๋เจ้า โทรติดเนี่ย แม่นน่ะ แม่นน่ะ สวัสดีปี๋ใหม่แม่ครูตวยเน้อ ป้อครูทวีตวย สาธุ สาธุ เจ้า สาธุ ขอบคุณเจ้า สาธุ สาธุ เจ้า โอ้ วันนี้แม่ครูเปิ้นมาจับปอดี ตุ๊ลุงก็เชื่อมสัญญาณไปปู๊น เปิ้นเปิดคอม เปิดหยังสักอย่างเน้อ อันนี้เปิ้นมี ฮะ เจ๊ๆ อะ ฮัลโหล กำลังใจ๋ตุ๊ลุงเน้อ ตุ๊ลุง เจ๊ๆ ตุ๊ลุงคนดอยเน้อ โอ้ ขอบคุณ ตุ๊ลุงก็เชื่อมสัญญาณไปตี้วัดอันสายมูล เปิ้นเปิดคอมอะ เจ๊ ครับ ครับ ใจ๋คน คนเฒ่าเฝ้าดอย ครับ ครับ ขอบคุณ สวัสดีปี๋ใหม่ด้วยเน้อ ขอบคุณเจเจตวย สวัสดีปี๋ใหม่น้องเจเจตวยเน้อ ครับ สาธุ อ่ะ ขอบคุณน้องเจเจตวย เอ๊ะ จะเยียะจะได้ เดี๋ยวเนี่ย เปิ้นเปิดคอมเนี่ย อันสถานีของวัดสายมูลนี่นะ เพลงแห่ฟ้อนเล็บก็มา ต๋ามกูเตอเปิดปุ๊บติดปั๊บนะ เอ๊ะ วันนี้อาจ๋ารย์พระครู มาแล้ว มาแล้ว อี้กา มาแล้ว มาแล้ว ก็เดี๋ยวเฮาก็จะได้ฟังนะ ศรัทธาเน้อ ฟังก่อนมาละ ตุ๊ลุงก็ยุติก๋านฮับสายเหียไปอีกก่อนเนาะ ต่อไปเฮาก็จะได้เชื่อมสัญญาณ สัญญาณเปิ้นมาละ เสร็จระบบแล้วมาละ อาจ๋ารย์หลวงพ่อพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดสายมูลเน้อ เปิ้นก็จะได้ต่อสัญญาณจากตุ๊ลุงนี่ ปั๋นโจกอวยใจ๋หื้อศรัทธาญาติโยมตวย เป๋นมังคละเป๋นมงคลแต๊ๆ ตุ๊ลุงก็ไปไหน วันนี้ได้นึ่งข้าว วันนี้วันขึ้นศักราชใหม่ กำเดียวตุ๊ลุงถ้าว่าเปิ้นจบ 5 โมง ตุ๊ลุงก็จะเชื่อมสัญญาณไปตี้อาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ผอ. เฮาตังกำเนาะ อ้าว นำรายก๋านจากลาศรัทธาไปก่อน ได้โทนสื่อ โทนสายไปยังนะ พวกเจ้าก็โทน ขออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้กอบกู้คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แห่งวัดทรายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน มูลเพื่อนชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันขึ้นปี๋ใหม่ ในเจ๊านี้ วันนี้เป๋นวันศุกร์ตี้ 1 มกราคม พ.ศ. 2564 ตรงกับแรม 3 ค่ำเดือน 4 เหนือ เป๋นวันขึ้นปี๋ใหม่สากล ปอกศรัทธาญาติโยมทั้งหลาย วันนี้เฮาท่านทั้งหลาย ก็ได้มีชีวิตอยู่มาด้วยบุญญาปารมีตี้เฮาได้สั่งสมไว้ คนตี้จากหมู่เฮาไปก็หลายท่านหลายคน ก็ถือว่าเฮายังมีบุญญาปารมีได้มาปบปะในปี๋ใหม่ วันนี้ทุกคนยังมีบุญญาปารมี บุญตี้เฮาได้สั่งสมไว้ เฮาทำบุญ ปอกศรัทธาญาติโยมทั้งหลาย ทำบุญทำคุณงามความดีอะหยังก็ต๋าม แต่ทุกคนก็มีความปรารถนา ปรารถนาในตางตี้ดีตี้งาม ในตางพระพุทธศาสนาบอกว่า คนเฮามีความปรารถนา นึ่ง ขอหื้อเกิดในมนุษย์สมบัติ สอง ขอข้าเกิดในสวรรค์สมบัติ เนี่ย ข้าพเจ้าขอเกิดในนิพพานสมบัติ เนี่ย สมบัติหมายถึงความถึงพร้อม พร้อม เป๋นมนุษย์ก็เป๋นมนุษย์ตี้พร้อม เป๋น เกิดในสวรรค์ก็มีสมบัติ มีพร้อมทุกอย่าง เป๋นของทิพย์ทุกอย่าง เกิดในนิพพานสมบัติก็ โอ้ มีความ เปิ้นฮ้องว่าดับ มีความป๊นตุ๊กข์ป๊นกิเลสทั้งหลายทั้งปวง นี่เปิ้นฮ้องว่าความถึงพร้อม อย่างน้อยก็ขอหื้อเกิดเป๋นมนุษย์ ปอกศรัทธาญาติโยมทั้งหลาย ถ้าบุญญาปารมีสูงส่งเหมือนกับครูบาอาจ๋ารย์ พระอรหันต์ พระปัจเจกเจ้าทั้งหลาย ต้านก็ได้ ตลอดเถิงผู้ตี้ได้ปฏิบัติคุณงามความดีสูงขึ้นไปก็ไปเกิดในสวรรค์นะ อย่างนี้เป๋นต้น อย่างน้อยพ่อออกศรัทธาญาติโยม ปุถุชนเฮาคนธรรมดาก็ขอปรารถนาขอเกิดเป๋นมนุษย์ก็เป๋นมนุษย์ แต่ขอหื้อเป๋นมนุษย์ตี้สมบูรณ์ ก๋านตี้เฮาปรารถนาเป๋นมนุษย์ เกิดในมนุษย์ก็ต๋าม เกิดในสวรรค์ก็ต๋าม เถิงพระนิพพานก็ต๋าม ต้องมีคุณสมบัติ พ่อออกศรัทธาญาติโยมตังหลาย คุณสมบัติตี้เฮาจะต้องปฏิบัติหื้อได้เถิงมนุษย์สมบัติ เฮามาอู้มนุษย์สมบัติก่อน ว่าก๋านเกิดมาเป๋นมนุษย์ตี้สมบูรณ์ เป๋นมนุษย์ตี้อย่างใด เป๋นคนตี้สมบูรณ์ ต้องมีอวัยวะครบถ้วน ครบถ้วน บางครั้งบางที พ่อออกศรัทธาญาติโยมตังหลาย เฮาหันบางคนบางต้าน เกิดมาบ่พร้อมเอี้ย บางคนเกิดมายังมาตุ๊กแต๊เน่อ บางคนเกิดมามีสุขภาพบ่ดี เนี่ย บางคนเกิดมาขาดสติปัญญา บางคนแขนขาบ่มี บางคนต๋าบ่สมบูรณ์ อย่างเงี้ย ถือว่าเป๋นมนุษย์เหมือนกั๋น แต่เป๋นมนุษย์ตี้บ่สมบูรณ์ เพราะขาดอะหยัง เพราะขาดก๋านประพฤติปฏิบัติ ในธรรมนิพพานสูตรเปิ้นบอกว่า คนตี้เกิดมามีสมบัติก็เพราะมีก๋านหื้อตาน คนตี้มีทรัพย์สมบัติก็เพราะได้หื้อตาน เฮาถามว่าก๋านหื้อตานนั้นน่ะ จะมากหรือน้อย หมายเถิงคนตี้หื้อตานนักๆ ใจ้ก่อ บ่ใจ้ ก๋านหื้อตานจะนักหรือน้อยบ่สำคัญ อยู่ตี้ความตั้งอกตั้งใจ๋ อยู่ตี้ศรัทธาอันแรงกล้า อยู่ตี้ศรัทธาความเลื่อมใสในพระศาสนา มีความเต็มใจ๋หื้อเสียสละ จะมากหรือน้อยบ่สำคัญ บางครั้งหื้อนัก เปื้อหวังจื้อหวังเสียง หวังผลประโยชน์ อย่างนี้ก็ถือว่าอาจจะได้บุญน้อยกว่าคนตี้ได้หื้อตานของน้อยๆ ก็ได้ คนตี้หื้อตานน้อยๆ อาจจะได้บุญนักมหาศาลก็ได้ ด้วยอาศัยตี้ความตั้งใจ๋ ด้วยเจตนา อย่างตี้อาตมาได้เกยอู้ไว้แล้ว อย่างนางไมทาสีเนี่ย หันเปิ้นหื้อตานผ้าผาสาเนี่ย เออ ก็อยากจะหื้อตานเต๊อะเน่อ แต่ตนเองบ่มี ได้ผ้าสบายเก่าๆ ไปถวายตาน โอ้ พระพุทธเจ้าอนุโมทนาสาธุ เสียงนั้นดังไปเถิงพระเจ้าแผ่นดิน พระเจ้าแผ่นดินได้ยกเป๋นอัครมเหสีลอ นี่จี้หื้อหันว่าอานิสงส์อันแรงกล้าของก๋านหื้อ เป๋นสำคัญอยู่ตี้เจตนา ปรารถนาอยากเป๋นมนุษย์ โอ้ อยากจะมนุษย์ตี้สมบูรณ์ อยากจะเกิดเป๋นในสวรรค์นิพพาน ต้องมีหลักปฏิบัติ ป้อออกศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่าคุณสมบัติตี้ความปรารถนาจะสำเร็จได้ต้องประกอบไปด้วยคุณธรรมสี่ประก๋าน หนึ่ง จะต้องประกอบไปด้วยศรัทธา ศรัทธาแปลว่าความเจื้อ ความเลื่อมใสในพระศาสนา ศรัทธาประกอบไปด้วยญาณ ประกอบไปด้วยปัญญา ศรัทธามีอยู่สองประเภท ศรัทธาตี้หูเบาอะ เจื้อง่าย อันนั้นเปิ้นฮ้องว่าศรัทธาญาณวิปยุต ศรัทธาตี้บ่มีเหตุบ่มีผล ไปไหว้สิ่งตี้บ่ควรไหว้ สิ่งตี้ควรไหว้ เช่น ป้อแม่ ครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้าผู้มีพระคุณบ่ไหว้ ไปไหว้อะหยังก็บ่ฮู้ นี่เปิ้นฮ้องว่าเป๋นคนขาดเหตุขาดผล ไหว้สิ่งตี้ควรเคารพนับถือ พระพุทธ พระธรรม พระสงฆ์ ปู่ย่าตายาย ปิตามารดา ผู้มีพระคุณ ครูบาอาจ๋ารย์ นี่ควรไหว้ ศรัทธาประกอบไปด้วยความเจื้อเลื่อมใสในพระพุทธศาสนา เจื้อว่าทำบุญต้องได้บุญ ทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว ทำขาวได้ขาว ทำดำได้ดำ นี่เปิ้นฮ้องว่าความเจื้อ ต้องประกอบไปด้วยข้อตี้สอง ต้องมีศีล ก๋านรักษากายวาจาหื้อเรียบร้อย ศีลห้า ศีลแปด สามเณรมีศีล 10 ตุ๊เจ้ามีศีล 227 อย่างอี้ ศีลแปลว่าเป๋นอาภรณ์ เป๋นเครื่องประดับหื้องดงาม ผู้ใดมีศีล ศีลห้า รักษากายและวาจ๋าหื้อเรียบร้อยดีงาม ศีลข้อ 1 ข้อ 2 ข้อ 3 ข้อ 5 รักษากาย ศีลข้อตี้ 4 รักษาวาจ๋าหื้อเรียบร้อย ประก๋านตี้สาม ต้องมีจาคะ ก๋านเสียสละ ทั้งก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังทรัพย์ ก๋ำลังสติปัญญา เสียสละ หื้อเป๋นประโยชน์แก่คนอื่น ก็หมายเถิงก๋านหื้อตานนั่นแหละ ป้อออกศรัทธาญาติโยมตังหลาย ก๋านเสียสละทรัพย์สมบัติบางส่วนตี้เฮาปอเหลือปอกิ๋น ปออยู่ปอกิ๋น เสียสละก๋ำลังสติปัญญา จ้วยกั๋นกึ๊ด จ้วยกั๋นอ่าน จ้วยกั๋นพัฒนา เสียสละก๋ำลังสติปัญญา เสียสละก๋ำลังก๋าย จ้วยกั๋นทำ สิ่งใดตี้เฮาปอจะจ้วยกั๋นได้ จ้วยกั๋น อย่างนี้เป๋นต้น เปิ้นฮ้องว่าก๋ำลังก๋าย จาคะ ก๋านเสียสละ ประก๋านตี้สี่ ปัญญา ความรอบรู้ รอบรู้ในตางโลก ในตางธรรม ในตางโลกก็เรียกเช่น ก๋านทำมาอาหากิ๋น เฮาจะทำอย่างใด สัมมาอาชีพตี้ควร ตี้เหมาะ ตี้ควร ตี้บ่ผิดศีลผิดธรรม ตี้บ่ผิดต่อกฎหมายบ้านเมือง ต้องฮู้ เกษตรกรรม ก๋านทำมาหากิ๋นต้องฮู้ ฮู้เปื้อได้นำมาเปื้อประคับประคองก๋านอยู่ก๋านกิ๋นของเฮาหื้อตลอดรอดฝั่ง หื้ออยู่ดีกิ๋นดี นี่เปิ้นฮ้องว่าความฮู้ตางโลก ความฮู้ตางธรรม ต้องมีความฮู้ในตางกำสอนของพระสัมมาสัมพุทธเจ้า ฮู้ตาง เปิ้นฮ้องว่า ต๋ามหลักเปิ้นฮ้องว่าวิปัสสนาภาวนา ก๋านพิจารณาเถิงไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา ก๋านภาวนามีอยู่สองประเภท โยงมาในตี้ปัญญา สมถภาวนาตี้เฮานั่งหลับหูหลับต๋า ทำสมาธิ เปิ้นฮ้องหื้อเกิดจิตใจ๋สงบ เปื้อหื้อเกิดจิตใจ๋สงบ อันนี้เปิ้นฮ้องว่าสมถภาวนา ส่วนวิปัสสนาภาวนา เปื้อหื้อเกิดปัญญาความรอบรู้ในไตรลักษณ์ ไตรลักษณ์คืออนิจจัง ความบ่เตี้ยง มีเกิดขึ้นในเบื้องต้น มีแปรปรวนในท่ามกลาง ผลสุดท้ายทุกสิ่งทุกอย่างแตกสลายไปในตี้สุด บ่ว่ามนุษย์ บ่ว่าสัตว์เดรัจฉาน บ่ว่าสิ่งนั้นจะมีวิญญาณหรือบ่มีวิญญาณก็ต๋าม ล้วนแล้วแต่ตกอยู่ในอนิจจัง คือความบ่เตี้ยง เกิดขึ้น แปรปรวน แตกสลาย อย่างคนเฮา ป้อออกศรัทธา สิ่งตี้มีวิญญาณ มนุษย์ก็ต๋าม สัตว์เดรัจฉานก็ต๋าม ต๋อนแรกๆ ก็เกิดขึ้นมาจากปิตามารดา จากป้อจากแม่ เป๋นละอ่อนน้อยๆ แล้วเมื่อเฮาเกิดมา ละอ่อนน้อยๆ สัตว์น้อยๆ มีชีวิตชีวาอยู่มา ใหญ่มา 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 เป๋นหนุ่มเป๋นสาว เป๋นคนก๋างคน เป๋นคนมีอายุ เนี่ยเปิ้นฮ้องว่าแปรปรวนอะ แปรปรวนในท่ามกลางแปรปรวน สุดท้ายก็ต้องแตกสลายดับขันธ์ ดับขันธ์ ต้นไม้ก็เหมือนกั๋น ต้นไม้เกิดมาเป๋นต้นงอกขึ้นมา อ้าว เกิดขึ้นมา ต้นไม้นั้นก็เกิดขึ้นมาเป๋นต้น เป๋นตอ เป๋นกอ ผลสุดท้ายต้นไม้ยืนต้นต๋าย โต๊ะตั่งม้านั่งเช่นเดียวกั๋น เกิดมาตางทัพพสัมภาระ เกิดมาจากช่างประกอบขึ้น บ้านหลังนี้เกิดมาจากศาลา ผลสุดท้ายบ้านนั้นก็ท่ามกลางก็ค่ำค่าลุปังไป ผลสุดท้ายบ้านหลังนั้นก็ลุก็เสียปกติ ต้องมาแป๋งใหม่ ทุกอย่างทุกสิ่งทุกอย่างเกิดขึ้น แปรปรวน แตกสลาย เปิ้นฮ้องว่าอนิจจัง ทุกสิ่งทุกอย่างทนอยู่บ่ได้ ความเป๋นตุ๊กข์ อนัตตา ทุกสิ่งทุกอย่างบ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่ใจ้เฮา บ่ใจ้เขา ทุกสิ่งทุกอย่างเกิดมาจากธาตุสี่ เกิดมาจากทัพพสัมภาระทั้งสิ้น จะต้องกลับไปสู่ธรรมชาติของใผของมัน อันนี้เปิ้นฮ้องว่าความฮู้ในตางธรรม ก๋าน ประกอบไปด้วยศรัทธาความเจื้อในตางตี้ถูกต้อง ต้องประกอบไปด้วยศีล จะต้องประกอบไปด้วยจาคะ ก๋านเสียสละ ประกอบไปด้วยปัญญา ทั้งสี่ประก๋านนี้เป๋นหนตางแห่งก๋านสำเร็จ อย่างน้อยนำปาเฮาไปเกิดในมนุษย์สมบัติ เป๋นมนุษย์ตี้สมบูรณ์ มีอวัยวะครบถ้วน 32 ประก๋าน ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มีสติปัญญาดี มีสุขภาพแข็งแรง อย่างในธรรมนิพพานสูตรเปิ้นบอกว่า คนขาดก๋านหื้อตานเกิดมาตุ๊กข์ บางครั้งเฮาหื้อตานอย่างเดียว เฮาบ่รักษาศีล โอ้ เกิดมาจาติหน้าเป๋นผู้มีทรัพย์สมบัติ แต่เข้าโรงพยาบาลเหมือนว่าเล่น 3 วันดี 4 วันไข้ อย่างเงี้ย มันก็บ่ใค่สมบูรณ์ มีสติปัญญาป้ำๆ เป๋อๆ นั่งตี้ไหนน้ำลายย้อยเตยเตย อย่างเงี้ย ปอ ถือว่าขาดก๋านเจริญภาวนา ดังนั้นปอออกศรัทธาญาติโยมตังหลาย ทุกคนมีความปรารถนา ขออย่างน้อยก็ขอหื้อเกิดเป๋นมนุษย์ตี้สมบูรณ์ มีทรัพย์ด้วยก๋านหื้อตาน มีสุขภาพแข็งแรงด้วยก๋านรักษาศีล โดยก๋านเจริญภาวนา มีสติปัญญาดี ปอออกศรัทธาญาติโยมตังหลาย ก็ขอหื้อสมดังความปรารถนา ความปรารถนาจะสำเร็จได้ด้วยอาศัยประกอบไปด้วยหลักธรรมสี่ประก๋าน หนึ่ง ศรัทธา สอง ศีล สาม จาคะ สี่ ปัญญา ปอออกศรัทธาญาติโยมตังหลาย ในฐานะตี้อาตมาเป๋นผู้ออกรายก๋านคนนึ่ง แต่เป๋นเจ้าของรายก๋านมรดกธรรมกำเมือง ตี้เกยออกทุกวันจันทร์ ทุกเจ๊าวันจันทร์ เวลา 6 โมงเถิง 7 โมง ก็อยากจะขอเตื๋อนสติปอออกศรัทธาญาติโยมในวันขึ้นปี๋ใหม่ในวันนี้ ด้วยทำนองแบบปื๊นเมืองเหนือ เหมือนกับอาตมาเตสน์ธรรมในมรดกธรรมกำเมือง กำเตื๋อนสติมีดังอี้ ปอออกศรัทธาญาติโยมตังหลาย ศรัทธาเฮาต้านตังหลายตี้ได้เกิดมาในโลกาโลกลา ต๋ามีหน้าผ่อหน้าบ่หันฮู้ แผ่ผันต๋ายจากต๋ามกรรมวิบากของใผของมัน บางพ่องก็บ่ตันได้แก่ก็ดับจิตแผ่ต๋ายไป บ่ว่าใผๆ คนใด ต๋ายแล้วเอาสมบัติอะสังไปตวยบ่ได้ เต้าละไว้ในโลกา มีแต่บุญและบาปเต้านั้น ติดติดผูกมัดวิญญาณไป ติดต๋ามไปทุกๆ จาติ เหตุนั้นเฮาต้านตังหลายบ่ควรประมาทละสาตางดี มีก๋านทำบุญหื้อตาน รักษาศีลเมตต๋าภาวนาไปใจ๋ๆ อย่าแบกจ๋ำสุมของไปบวกไปล่องหาปูหาป๋า มันบ่ใจ้ห้อมของคนชราแก่เฒ่า บางพ่องค่ำมายอกเหล้าสุรา เปื้อนจวนไปวัดไปวา อู้จ๋าบ่เตื้อบ่เตื้อ แป๋งต๋าเหื่อหูก๋าง ธรรมบ่สนใจ๋ฟังแต่เล่า เฮาแก่เฮาเฒ่ามาเถิงมื้อเถิงวัน อย่ารอเวลาควรรีบไปวัดไปวาใจ๋ๆ ก๋านไปวัดไปวาบ่ใจ้ว่าไปเถิงมื้อเถิงวัน ละบ้านเกหา หลานลูกผัวเมียก้า อย่าได้ปากั๋นเป๋นห่วง มันจั่งปาเป๋นบ่วงตัณหา ก๋านนานาก็ควรพักควรผ่อน ปู๊นวันพระวันศีลก่อนก้อยปิ๊กมาทำ อย่าอ้างแต่ก๋านแต่งานมีมาก เกิดมาแถมจาติจักมีก๋านหลาย บางพ่องก็จ้างโวยวายตั๋วเก่าว่าเหตุใดข้านี้เล่าสังมีก๋านหลาย ก็เพราะตั๋วนายจาติก่อนบ่หยุดบ่หย่อนก๋านงาน ปิ้นจวนไปกิ๋นไปตานขาบไหว้ ได้ว่าไว้ว่าข้ามีก๋าน มันก็เลยเป๋นกรรมกำปาก เป๋นวิบากตวยตัน เกิดมาจาตินี้ก็เลยมีแต่ก๋านแต่งาน บ่ได้หยุดได้หย่อนแต่เล่า เฮาแก่เฒ่าชรา ควรฮิหาลำเปิงผ่อไว้ เกิดอยู่ในโลกใต้บ่เมินบ่นาน อายุสังขารมันบ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา ฮู้ชราแก่เฒ่า จักปิ๊กเข้าหาตางต๋าย จักไปนอนหงาย และคว่ำจักไปจุจ้ำตี้เดียวกั๋น ในสุสานป่าเหี่ยว บ้านหลังเดียวคือสุสาน บางเตื้อเฮาทำก๋านทำงานร่ำรวยจ๊างม้า มีรถราบ้านจอง ตังทองเงินและนาไฮ่ ก็ละไว้ในโลกา ละไว้หื้อลูกปุตตีปุตตาจิงลู่ ป้าป้อแม่ย่าปู่ห่วงหา บางเตื้อปิต๋ามารดา นอนต๋ายบ่หลับต๋า เป๋นผีเป๋นเปรต ตุ๊กขเวทเวทนา นี่แหละนา ป้อแม่ปี้น้องศรัทธาเหล่าเจ้าข้าตังหลาย บางคนเฮาอู้เรื่องต๋ายกั๋วขนาด แต๊จริงหากเหมือนกั๋น มีใผไหนพ่องหลีกได้ มนุษย์ลุ่มใต้เมืองคน วิญญาณของต๋นจักไปสวรรค์เมืองฟ้า หรือไปเมืองผีเมืองเปรต อยู่ตี้เขตของก๋านกระตำของหมู่เฮาแต๊แลนา ศรัทธาหนุ่มเฒ่าญิงจายตี้ปากั๋นมาฟังพระธรรมเตสนา ในวันขึ้นปี๋ใหม่ในวันนี้ ก็ขอต้านตังหลาย อย่าได้ปากั๋นประมาทลาสา จุ่งปากั๋นหาโอกาส รีบทำบุญหื้อตาน รักษาศีลเมตต๋าภาวนาไปใจ๋ๆ แด่เต๊อะ สร้างบุญกุศลสืบสืบต่อ บุญกุศลเหล่านั้นจักก๋ายเป๋นเสบียง เป๋นข้าวห่อเมื่อยามเดินทาง เป๋นสะพานก๋ายขึ้นเมืองฟ้า โลกนี้โลกหน้าจักสุขใจ๋ เป๋นก๋ำไรใจ๋ลาภ ตี้นักปราชญ์ต้านผู้ฮู้ว่าเป๋นจยมงคล อันอุดมยิ่งกว่าสิ่งใดๆ ด้วยสาเหตุนี้ก็อย่าได้ปากั๋นประมาทลาสาตางดี หื้อปากั๋นรีบเร่งสร้างปารมีไปใจ๋ๆ ก็เตี้ยงว่าจักได้สุขได้บานในอนาคตกาลไปหน้านั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ เนื่องในวันศุภฤกษ์ดิถีขึ้นปี๋ใหม่ พุทธศักราช 2564 นี้ อาตมาขออำนวยอวยปอนหื้อกับสถานีวิทยุคลื่นสีขาวทุกๆ สถานี ตลอดเถิงคณะศรัทธาสาธุชนทุกท่าน จงมีความสุขความเจริญ ประกอบไปด้วยพรชัยสี่ประก๋าน จงมีอายุ วรรณะ สุขะ พละ จงมีความสุขก๋ายสุขใจ๋ มีพละก๋ำลังสมบูรณ์แข็งแรง หิมาก้าขึ้น เจริญเจริญในหน้าตี้ก๋านงาน มีความกึ๊ดมีความปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ขอสมดั่งความกึ๊ดและความปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้นจุ่งจักมี ท้ายนี้ขออำนวยอวยปอนเป๋นกำกลอนว่า สวัสดีปี๋ใหม่ใจ๋สดชื่น จงเริงรื่นไร้ทุกข์เป๋นสุขี กึ๊ดสิ่งใดหื้อสมดวงฤดี ลาภยศมีแก่ทุกท่านทุกวันเอย ด้วยความปรารถนาดีจากอาตมาภาพ พระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ สวัสดีปี๋ใหม่ พุทธศักราช 2564 อายุ วัณโณ สุขัง พลัง